క్లియర్ ఉంది ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో కొంచెం కీర్తన చేద్దాము మనం. హరే కృష్ణ. జయ రాధా మాధవ కుంజ విహారీ. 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 గోపీ జన వల్లభ గిరివరదారి. గోపీ వల్లభ గిరివరధారి. గోపీ జన వల్లభ గిరివరదారి. గోపీ జన వల్లభ గిరివరధారి. యశోదనందన వ్రజ జన రంజన. యశోదనందన వ్రజ జన రంజన. యశోదనందన వ్రజ జన రంజన. యశోదనందన వ్రజ రంజన. యమునా తీరావనచారి. యమునా తీరావనచారి. యమునా తీరావనచారి. యమునా తీరావనచారి. రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ విహారీ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే.
హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Hare Rama, Hare Rama, Rama Rama, Hare Hare. జయ రాధా గోవింద రాధా గోవింద రాధా గోవింద శ్రీ రాధే Jaya Radha Govinda, Radha Radha Govinda Jaya Shri Radhe. జయ రాధా నీల మాధవ్ రాధా నీల మాధవ్ రాధా నీల మాధవ్ శ్రీ రాధే Jaya Radha జయ గౌరనితాయ్ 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 జయ గౌరనితాయ్ Jaya జయ ప్రభుపాద్ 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 జయ జయ ప్రభుపాద్ Jaya జయ ప్రభుపాద్ జయ జయ గురుదేవ్ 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 జయ జయ గురుదేవ్ Jaya Gurudev Jaya Gurudev. నీతాయ్ గౌర్ హరే కృష్ణ Hare Krishna. హరే హరే కృష్ణ కృష్ణ ప్రభు హరే కృష్ణ ప్రభు ప్రణామం. హరే కృష్ణ హరే కృష్ణ. సో ఈరోజు భక్తి వైభవ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం. సో ఈ భక్తి వైభవ క్లాస్లో మనం ఈరోజు హరే కృష్ణ కళ్యాణి మాతాజీ హ్యాండ్ రైజ్ చేశారు. లేదు శ్లోకం చదువుదామని తర్వాత ఓకే ఓకే హరే కృష్ణ. సో ఈ భక్తి వైభవ క్లాస్లో మనము మొదటి స్కందము 5వ అధ్యాయము నారదుని ద్వారా వ్యాసదేవునకు భాగవత ఉపదేశము అనేటువంటి అధ్యాయంలో సో ఈరోజు దాదాపు చివరి శ్లోకాల్లో ఉన్నటువంటిది. సో పూర్వము ఈ అధ్యాయంలో ఉన్నటువంటి అంశాలను మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా వీటిని చూసినటువంటిది. హరే కృష్ణ. సో ఈ క్రమంలో నారదుల వారు వ్యాసుని దగ్గరికి రావడము, సో అది గమనించినటువంటి వ్యాసుల వారు నారదుని వారికి ఆహ్వానము, ఆ తర్వాత వారిద్దరూ కూర్చొని ఉన్నటువంటి సందర్భంలో నారదుడు వ్యాసుడితో అంటాడు, నీవు ధర్మపరమైనటువంటి ఎన్నో విషయాలను గ్రంథీకరించినప్పటికీ, ఎన్నో విషయాలను తెలియచేసినప్పటికీ నీవు ఏదో అసంతృప్తిగా ఉన్నట్లు అనిపిస్తూ ఉంది. ఎందుకు అంటే అప్పుడు ఆయన అడుగుతాడు, చెప్తాడు, నారదుడితో వ్యాసుల వారు కూడా అంటాడు, మరి నీవన్నట్లుగా నేను అనేకమైనటువంటి విషయాలను ప్రస్తావించి ధర్మ సంబంధమైనటువంటి కామ్యకర్మలు మొదలైనటువంటి అనేకమైనటువంటి విషయాలను ప్రస్తావించాను. కానీ ఎందుకో నాలో ఇంకా అసంతృప్తితో ఉన్నటువంటి పరిస్థితి.
మరి పరిపూర్ణమైనటువంటి జ్ఞానమును పొందినటువంటి వాడవు నీవు. మరి నీవు నా యొక్క అంటే నాలో ఉన్నటువంటి ఈ అసంతృప్తి, ఎందుకంటే మీరు అన్నట్లు నేను వివిధ రకాలైనటువంటి విషయాలను ఆ నిరాకార బ్రహ్మతత్వాన్ని గురించి తత్సంబంధమైనటువంటి జ్ఞానమును గురించి విపులంగా వర్ణించాను. అయినప్పటికీ నాలో ఉన్నటువంటి అసంతృప్తికి కారణం నేను తెలుసుకోలేకపోతూ ఉన్నాను. మరి మీరు ఆత్మభవుడు అయినటువంటి వారు, బ్రహ్మదేవుని యొక్క తనయులు, అపరిమితమైనటువంటి జ్ఞాన సంపన్నులు అయి ఉన్నారు కనుక మీరు మరి నా యొక్క ఈ అసంతృప్తికి అంటే నాలో ఉన్నటువంటి దీనికి కారణాన్ని తెలుసుకొని నేను చేయవలసినటువంటి కర్తవ్యాన్ని బోధించమంటే అప్పుడు నారదుల వారు చెప్తారు, నీవు ఉదాత్తములు అమలములు అయినటువంటి శ్రీకృష్ణ భగవానుని వారి యొక్క వైభవములను కీర్తించలేదు. ఆ భగవానుని దివ్యేంద్రములను సంతృప్తి పరచజాలన్నటువంటి తత్వము ఏదైనా నిరర్ధదాయకమైనటువంటిదే. మరి నీవు చతుర్విధ ఫల పురుషార్థాలను వివరించినప్పటికీ కూడా దేవదేవుని అయినటువంటి వాసుదేవుని మహిమలను మాత్రము సంపూర్ణంగా సంగ్రహంగా వివరించలేదు అంటూ మరి ఆయన యొక్క గొప్పతనాన్ని, ఆయన భక్తిలో ఆయనకు కలిగినటువంటి దాసీపుత్రుడైనటువంటి తాను బ్రహ్మపుత్రుడు అయినటువంటి విషయాలన్నింటినీ కూడా ఆయన వివరించి, ఎందుకంటే తపస్సు, వేదాధ్యయనము, యజ్ఞానుష్ఠానము, మంత్రం అన్నీ కూడా ఆ భగవంతుని శ్రీకృష్ణ భగవానుని దివ్య లీలా వర్ణనయందే పరిసమాప్తం చెందేవి అని. సో ఆ విధమైనప్పుడే దానికి పరిపూర్ణమైనటువంటి తృప్తి ఉంటుంది అనేటువంటిది ఆయన తెలియచేసి, మరి ఆయనకి అంటే తాను ఏమి ఇంకా వివరించవలసి ఉన్నదో మరి దానిని వివరించి, ఎందుకంటే తన అనుభవపూర్వకమైనటువంటి విషయాలలో తాను దాసీపుత్రుడు నుండి బ్రహ్మపుత్రుడు వరకు ఎలా ఆధ్యాత్మికంగా పురోభివృద్ధి చెందినాను అనేటువంటి విషయాలను గురించి ఆయన తెలియచేసినటువంటి అంశాలను మనము చూసినటువంటిది. మరి అటువంటి గుహ్యతమ జ్ఞానం చేత సమస్తమునకు సృష్టి స్థితి లయకారకుడైనటువంటి శ్రీకృష్ణ భగవానుని శక్తి ప్రభావం చేతే నేను ఇదంతా స్పష్టంగా అవగతం చేసుకోగలిగాను. మరి దానిని తెలుసుకోవడం ద్వారానే మనిషి ఆ దేవదేవుని చెంతకు తిరిగి చేరగలుగుతాడు. కనుక మరి ఆ భగవంతుని యొక్క వివిధ శక్తులు ఏ విధంగా వర్తించుచున్నాయో అంటే ఆ భక్తియుతమైనటువంటి సేవ ద్వారా మనిషి అతి సులభంగానే మరి ఆ భగవద్ధామాన్ని చేరుకోగలడు. అటువంటి ఆ భక్తియుతమైనటువంటి మార్గాన్ని బోధించమని ఆయనకి చెప్పినటువంటి విషయాలను చూసాము మనం ఇంతకు ముందు. అలాగే ఆయన, ఓ వ్యాసదేవ, మనుజుని కర్మలన్నింటినీ పూర్ణ పురుషోత్తముడైనటువంటి శ్రీకృష్ణ భగవానుని భక్తియుత సేవకు సమర్పించుటయే సమస్త తాపత్రయములను తొలగించుకోవడానికి ఉత్తమమైనటువంటి నివారణోపాయము అని మహాత్ముల చేత ఆత్మానుభూతి పొందినటువంటి ఆధ్యాత్మికంగా పురోభివృద్ధి చెందినటువంటి విశుద్ధ భక్తులైనటువంటి మహాత్ముల చేత నిర్ణయించబడి ఉన్నదయ్యా. మరి కనుక ఆ శ్రీకృష్ణ భగవానుల వారి యొక్క దివ్య లీలలను అత్యంత శ్రద్ధతో ప్రామాణికులైనటువంటి వారి నుండి శ్రవణం చేయుటయే జీవితమునందలి ఈ సర్వ దుఃఖాలకు, ఈ భవబంధనాల నుండి బయటపడడానికి మరి అత్యంత ఆచరణీయమైనటువంటి విధానము అని తన యొక్క అనుభవాన్ని ఆయన తెలియచేసినటువంటి విషయము నారదుల వారు వ్యాసుడికి తెలియచేసినటువంటి విధానాన్ని కూడా చెప్తాం. ఆయన అదే చెప్తారు, మరి ఓ వ్యాస, రోగకారమైనటువంటి పదార్థాలనే ఔషధాలుగా చికిత్స కూడా చేస్తూ ఉంటుంటారు. సో కాబట్టి మరి
అదే అంటే కర్మలను మరి కర్మబంధనాల నుండి బయటపడేటువంటి విషయాలు కూడా కర్మలను చేయడం. ఏ విధంగా చేయాలంటే ఫలాపేక్ష రహితంగా, ఆ ఫలాపేక్ష రహితంగా చేసేవి కూడా భగవత్ సంబంధంలోనే చేయాలి. భగవద్గీతలో కూడా చెప్తారు, ఏది చేసినా ఏది సమర్పించినా ప్రతిదీ నాకు సమర్పించేయమని చెప్తారు. సో కాబట్టి మరి ఆ విధంగా సమస్తము శ్రీకృష్ణ భగవానుని భక్తియుత సేవయందు నియుక్తము గావించినప్పుడు ఆ పరబ్రహ్మమునకు అన్యమైనది వేరొకటి లేదు అనేటువంటిది అవగతమవుతుంది అనేటువంటి మరి ఆ విషయాలను కూడా తెలియచేసి, మరి ఈ విధంగా మానవుని కర్మలన్నీ కూడా భగవానుని సేవకు అంకితము గావింపబడినప్పుడు అతనికి నిత్య బంధనమును కలిగించిన ఆ కర్మలే కర్మ వృక్షం యొక్క నాశనకారకములు కాగలవు అంటూ ఇంతకుముందు చెప్పినట్లుగా ఏదైతే రోగానికి కారణమవుతూ ఉంటుందో దానినే ఔషధంగా కూడా వినియోగించే పద్ధతిగానే మరి ఈ కర్మలన్నింటినీ కూడా కర్మలే బంధనాలు అవుతూ ఉన్నాయి. ఆ కర్మలు వివిధ రకాలైనటువంటి మృదు మధురమైనటువంటి వేద వాస్మయాలలో చెప్పబడినటువంటి కర్మల ద్వారా జీవులు ముఖ్యంగా మానవ సమాజంలో ఉన్నతమైనటువంటి స్థితులకు చేరుకోవడము లేదా అధమ స్థితులకు చేరుకోవడం అనేటువంటిది జరుగుతూ ఉండేటువంటిది. సో మరి ఆ విధంగా మానవులు వనరించేటువంటి కర్మలన్నీ కూడా భగవంతుని యొక్క సేవకే అంకితం గావించబడినప్పుడు అవి మరి ఈ జనన మరణ చక్రాల నుండి జీవుడిని బయటపడవేస్తాయి. అవే ఆ కర్మ యొక్క వృక్షం ఎన్నెన్నో జన్మలలో చేసుకున్నటువంటి కర్మల ఫలంగా హృదయంలో పేరుకొనిపోయినటువంటి కోటాను కోట్ల జన్మల నుండి చేసుకున్నటువంటి వాటన్నిటినీ కూడా నాశనం చేసేటువంటి కారకం కూడా అదే అవుతూ ఉంటుంది అని చెప్పబడినటువంటిది. సో భగవద్గీతలో కూడా మరి ఆ వృక్షం ఎన్నెన్నో జన్మలలో ఈ భౌతిక జగత్ అశ్వత్థ వృక్షంతో పోల్చబడినటువంటిది. మరి అది లోతుగా పేరుకుపోయినటువంటి వేళ్లతో ఉండేటువంటిది. దాని యొక్క ఆది అంతాలు ఎవడు చూడలేనటువంటి పరిస్థితి. ఆ భౌతిక జగత్తు అంటే ఆ అశ్వత్థ వృక్షము అనేటువంటి ఈ భౌతిక బంధనాలలో చిక్కుకున్నటువంటి వాడు ఒక శాఖ నుండి ఇంకొక శాఖకు నిరంతరం అంటే ఒక జన్మ నుండి మరొక జన్మకు మారడమే తప్ప ఆ వృక్షం నుండి బయటపడలేనటువంటి వాడు. సో ఎప్పుడు కామ్య కర్మ ఫలాలను తాను భోగించాలి అనేటువంటి భావనలో ఉన్నటువంటి వాడు. సో కనుకనే మరి జీవుడు ఒక దేహం నుండి వేరొక దేహానికి లేదా ఒక ప్రదేశం నుండి మరొక ప్రదేశానికి వాడు చేసుకున్నటువంటి కర్మలను అనుసరించి వారి యొక్క భోగ వాంఛను అనుసరించి ఆ పరమాత్ముడు అతడికి తదుపరి దేహాన్ని ఇవ్వడం జరుగుతూ ఉండేటువంటి విషయాలను కూడా చెప్పబడినటువంటి. సో కాబట్టి మరి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి ముఖ్యంగా నారదుల వారు వ్యాసుల వారికి కృష్ణ ద్వైపాయనుడైనటువంటి వ్యాసుల వారికి చెప్పబడుతున్నటువంటి అంశాలు ఏంటంటే ముఖ్యంగా సమస్త కామ్య కర్మలు మరియు ఇతర కర్మల ఫలములను శ్రీకృష్ణ భగవానుని సేవతోనే జతకూర్చినచో అది కర్మ బంధనమును శమింపజేసి క్రమంగా దివ్యమైన ప్రేమయుత భక్తిగా వృద్ధి నొందగలదు. దానినే చాతుర్మాస్య ఆ దీక్ష సమయంలో వేదాంతులైనటువంటి బ్రాహ్మణులకు ఆయన సేవ చేసుకున్నటువంటి సంఘటనను ఆయన ఉదాహరణగా స్వ అనుభవాన్ని చెప్పి తాను పూర్వంను జన్మలో ఒక దాసీపుత్రుడుగా ఉన్నటువంటిది మరి బ్రాహ్మణోత్తములకు సేవ చేసుకున్నటువంటి కారణంగా భక్తులకు విశుద్ధ భక్తులకు సేవ చేసిన కారణంగా వారి యొక్క సాంగత్వం కారణంగా ఆ శుద్ధ భక్తుల సాంగత్వం కారణంగా తాను మరి ఎలా బ్రహ్మపుత్రుడు అయ్యానో అంటే అనేటువంటి విషయాన్ని కూడా తెలియచేసి ఆ విధంగా భక్తి యొక్క ఔన్నత్యాన్ని భక్తి యోగం యొక్క ఔన్నత్యాన్ని మరి ఎలా విశుద్ధ భక్తులుగాను ఈ తాత్కాలికమైనటువంటి దేహాలను వదిలివేసి శాశ్వతమైనటువంటి దివ్యమైనటువంటి దేహంగా ఉండేటువంటి స్థితిని ఎలా పొందవచ్చో తెలియచేసినటువంటి. సో మరి అట్టి దివ్యమైనటువంటి భక్తియుత సేవ యొక్క కర్మ అంటే సేవ కర్మ యొక్క అశ్వత్థ వృక్షాన్ని
సంపూర్ణంగా మరి భగవద్గీతలో శ్రీకృష్ణ భగవానుడు చెప్తాడు, ఇలా వేర్లతో లోతుగా పాకి ఉన్నటువంటి ఆ అశ్వత్థ వృక్షాన్ని వైరాగ్యము అనే ఖడ్గంతో ఖండించి వేయాలి అని చెప్తారు. అలా వైరాగ్యము అనేటువంటి ఖడ్గంతో ఖండించి వేసిన తర్వాత మరి జీవుడు ఎక్కడికి చేరుకుంటే మళ్ళీ పునర్జన్మ ఉన్నదో అతనికి శరణు నొందాలి అని చెప్తారు. మరి ఎవరు అతను? ఆ దేవాది దేవుడు, పూర్ణ పురుషోత్తముడైనటువంటి వాసుదేవుడు. సో కాబట్టి ఆ అశ్వత్థ వృక్షాన్ని వైరాగ్యము అనేటువంటి ఖడ్గంతో ఖండింపి చేసి భక్తియుతమైనటువంటి కార్యాలను వనరచడము ద్వారా ఆ భగవంతుని పాద పద్మాల చెంతకు చేరవచ్చు అనేటువంటిది చెప్తూ ఉన్నారు. సో కనుక సారాంశంగా చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, భక్తుల యొక్క సాంగత్వము చాలా ముఖ్యంగా చెప్పబడుతున్నట్టు. అంటే మొట్టమొదటి ప్రారంభ దశలో ఉన్నటువంటి వారు శుద్ధ భక్తుల యొక్క సాంగత్వాన్ని అభిలషించవలెను అనేటువంటిది ఆయన చెప్తూ ఉన్నటువంటి విషయాలు, తన అనుభవపూర్వకమైనటువంటి విషయాల ద్వారా. ఎందుకంటే ఆ విశుద్ధ భక్తులు వేదాంతమును ఎరిగిన వారే కాకుండా, వేదాలను తెలిసినటువంటి వేద వాస్మయాన్ని ఎరిగినటువంటి వారే కాకుండా ఆత్మదర్శులు కూడా అయినటువంటి వారు, అదేవిధంగా ఆ భగవంతుని యొక్క శుద్ధ భక్తులైనటువంటి వారు. అలాగే మనకి మరి అటువంటి భక్తుల యొక్క సాంగత్వము లేదా ఒక విశుద్ధ భక్తుడు లేదా ప్రామాణికమైనటువంటి గురువుని దరిచేరి ఆయన యొక్క సాంగత్వంలో, ఆయన యొక్క శిక్షణలో నేర్చుకోవడం వల్ల కలిగే ఫలితాలను కూడా భగవద్గీతలో చెప్తారు ఆయన. మరి గురువు ద్వారా పొందిన జ్ఞానము మరలా మోహంలో పడవేయనియదు అని, ఈ సంసార సాగరాన్ని దాటించి వేస్తుంది అని, భక్తి అనేటువంటి స్థిరమైనటువంటి పడవలో కూర్చున్నటువంటి వాడు ఎంతటి సాగరాన్నైనా మరి పడవ సరైనటువంటిదిగా ఉన్నప్పుడు సముద్రం ఏదైనా దాటివేయగలరు. సో ఈ భవబంధనాలను కూడా దాటగలరు అనేటువంటి చెప్తారు. మరి అటువంటిది భక్తియుతమైనటువంటి సేవ ద్వారా మాత్రమే సాధ్యమవుతుంది. అంతకుముందు అతడి జన్మలు ఎటువంటివైనా సంబంధం లేకుండా భగవద్గీతలో చెప్తారు, పాపిష్టి వాడలో పరమ పాపిష్టి వాడు అని తెలియబడినటువంటి వాడైనా భక్తి అనేటువంటి దాంట్లో ఇప్పుడు ఉన్నట్లయితే ఆ గతాలకు సంబంధం లేదు, ప్రస్తుత పరిస్థితితో అన్నానే బయటపడతాడు అని చెప్పబడినటువంటి. సో అదే విషయం మనము నారదుడి విషయంలో కూడా చూసేటువంటిది. సో ఆ విధంగా మరి ఆ పూర్ణ పురుషోత్తముడు అయినటువంటి భగవంతుణ్ణి ఆశ్రయించి ఈ భవబంధనాల నుండి బయటపడేటువంటి విషయాన్ని మనకి చెప్పబడుతూ ఉన్నటువంటి. సో ఇంకా మనము మరి ఆయన చెప్తూ ఉన్నటువంటి విషయాన్ని మనం ఇక్కడ చూస్తూ ఉన్నట్లయితే, ఈ జన్మమున భగవత్ కార్యమును పూర్ణము గావించుటకై వనర్చబడినటువంటి ఏ కర్మ అయినను భక్తి యోగముగానే భావించబడుతుంది అనేటువంటి విషయాన్ని ఆయన చెప్తారు. లేదా అంటే ఆ భగవత్ కార్యం ఏ విధమైనటువంటి భగవత్ కార్యం అంటే భగవత్ సంబంధంలో చేసేటువంటి ఏ కార్యమైనా దివ్యమైనటువంటి భక్తియుత సేవగానే పిలువబడుతుంది అని, మరి ఈ జ్ఞానము అనేటువంటిది దానిని సమన్వయమైనటువంటి అంశమే అవుతూ ఉంటుంది అని చెప్పబడినటువంటి అంశము. సో ఆ విధంగా మరి నారదులు వారు చెప్పినటువంటి అంశాలను చూస్తాం. మరి ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశాలలో హరే కృష్ణ. థర్టీ 36 నుంచి చెప్పుకోవాలి ప్రభు. 37 నుంచి ప్రభు. ఓకే సరే చూద్దాం.
హరే కృష్ణ. మరొక్కసారి చెప్తున్నటువంటిది, వీడియోలు జనరల్గా ఆన్ చేసి ఉంచాలి. ఒకవేళ ఏదైనా ప్రాబ్లం ఉంటే చెప్పండి. బట్ పిలిచినప్పుడు 1 or 2 times రెస్పాన్స్ లేకపోతే నెక్స్ట్ నుంచి ఆబ్సెంట్ అటెండెన్స్ ఇవ్వబడదు. మీరు నింపినా కానీ ఆబ్సెంట్ కింద కన్సిడర్ చేయబడతాయి. కాబట్టి కొంచెం అలర్ట్గా ఉండండి దయచేసి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. నేను డెస్క్టాప్ లో లాగిన్ అయ్యాను ప్రభుజీ. ప్రభుజీ నేను డెస్క్టాప్ లో లాగిన్ అయ్యాను ప్రభుజీ. పర్వాలేదు కెమెరా ప్రభు. అదే లేదు. ఏదైనా ప్రాబ్లం ఉంటే పర్వాలేదు. బట్ నేను రెస్పాన్స్ అవ్వడానికి వెంటనే మీరు వింటూ ఉంటే వెంటనే మాట్లాడడానికి అడిగినప్పుడు ఆన్సర్ ఇవ్వడానికి అయితే ఇబ్బంది లేదు కదా ఎవరికైనా. షూర్ ప్రభుజీ. అది చెప్తున్నాం. హరే కృష్ణ. సో మరి ఇంతకుముందు చెప్పినట్లుగా ఆ జ్ఞానం భక్తి యోగ సమన్వితమైనప్పుడే దానికి విలువ. ఎందుకంటే ఇంతకుముందు చెప్పినటువంటి జ్ఞానము అదొక సమన్వయము మాత్రమే కాగలదు అని చెప్పబడినటువంటి చూస్తాం ఇక్కడ. ఎందుకంటే ఈ 35వ శ్లోకంలో భావం చూస్తే, ఈ జన్మమున భగవత్ కార్యమును పూర్ణము గావించుటకై వనర్చబడినటువంటి ఏ కర్మ అయినను, అంటే భగవత్ సంబంధంలో చేసేటువంటి ఏ కర్మ అయినా, ఇక్కడ మనము ఫలాపేక్ష రహితంగా కర్మలు చేయమని చెప్తున్నారు. కొన్నిసార్లు ఫలాపేక్ష రహితంగా చేసినా భగవత్ సంబంధం లేకుండా చేస్తే అది కూడా వ్యర్థమే అని చెప్తారు. సో అది కూడా గుర్తుపెట్టుకోండి. నేను ఫలాన్ని కోరుకోకుండా చేస్తున్నాను కదా అనుకోవడం కాదు. అది ఏదైనా భగవత్ సంబంధంలో చేయాలి అని చెప్తున్నారు. సో కాబట్టి మరి ఈ జన్మంలో భగవత్ కార్యమును పూర్ణంగా కావించుటకు వనర్చబడేటువంటి ఏ కార్యమైనను భక్తి యోగంగానే మరి లేదా దివ్యమైనటువంటి భక్తియుత సేవగా పిలువబడుచు ఉన్నది. జ్ఞానంగా పిలువబడేటువంటిది ఆ భక్తి యోగము లేదా భక్తియుత సేవ, దివ్యమైనటువంటి భక్తియుత సేవకు ఒక సమన్వయమైనటువంటి అంశంగానే చెప్పబడుతూ ఉంటారు. అంటే జ్ఞానము ఆ భక్తి యోగంతో సమన్వితమైనప్పుడే ఆ జ్ఞానానికి విలువ ఉంటుంది అని చెప్తారు. జ్ఞానం ఎంత జ్ఞానయోగులైనప్పటికీ కూడా అది భక్తి మిళితం కానప్పుడు అది వ్యర్థంగానే చేయబడుతుంది. కాబట్టి ఆ భగవంతుని యొక్క కైంకర్యం చేసే కర్మలు, దానికి వాడే జ్ఞానమును ఆ భక్తి యోగము అని అనబడేటువంటిదిగా చెప్తుంటారు. మనం చేసేటువంటి కర్మలన్నీ కూడా ఆ భగవంతుణ్ణి తలుస్తూ ఆ భగవంతుని గురించే చేస్తున్నాను అనే భావన రావడమే భక్తి యోగము అని పిలుస్తారు. ఎప్పుడు మరి భక్తి యోగంగా పిలువబడతాము మనము అంటే, మనం చేసేటువంటి ప్రతిదీ భగవత్ సంబంధంలోనే, ఆ భగవంతుని కోసమే, ఆ భగవంతుని సంతృప్తి పరచడానికే నేను చేస్తున్నాను అనే భావన మనలో వచ్చినప్పుడే అది మనకి ఆ భక్తి యోగం. కానీ ఆ భావన రావాలంటే ఎంత సాధన, ఎంతటి ఆ భగవంతుని యొక్క కృప కూడా ఉండాలి. సో చెప్తున్నారు. కావున ఆ భగవంతుని యొక్క ప్రీతి కొరకు చేయబడేటువంటి కర్మల వలన జ్ఞానము భక్తి రెండు కూడా లభిస్తాయి అని ప్రాప్తిస్తాయి అని చెప్తూ ఉంటుంటారు. మరి అటువంటి జ్ఞానమును భక్తి యోగ యుక్త జ్ఞానము అని పిలువబడుతూ ఉంటుంది. సో అదే మనకి ఈ 35వ శ్లోకంలో చెప్పబడినటువంటి అంశము. ఇంకా చెప్తూ ఉన్నారు ఆయన. అంటే ఇదంతా కూడా సూత గోస్వాముల వారు శౌనకాది మునులతో చెప్తూ ఉన్నటువంటి విషయాలను మనం చూస్తూ ఉన్నటువంటిది. బట్ ఇది నారదుడు వ్యాసుల మధ్య జరుగుతూ ఉన్నటువంటి సంభాషణగా ఉన్నటువంటిది. నారదులు వారు వ్యాసుడితో చెప్తూ ఉన్నటువంటి విషయాలు. వాస్తవానికి ఇది అంటే సంభాషణలో మరొక సంభాషణ. వాస్తవం ఇది అంతకు ముందు జరిగినటువంటి ఈ విధంగా వారిద్దరి మధ్య జరిగిన సంభాషణను మళ్ళీ సుఖదేవ గోస్వాముల వారు పరీక్షితులకు చెప్తుంటే, పరీక్షిత్ మహారాజుకు చెప్తూ ఉన్న సందర్భంలో సూత గోస్వాముల వారు విని నైమిషారణ్యంలో ఉన్నటువంటి వాళ్ళందరికీ చెప్తూ ఉన్నటువంటి విషయాలు. సో అదే కుర్వాణా యత్ర కర్మాణి భగవచ్చిక్షయా సకృత్
గృణంతి గుణనామాని కృష్ణస్యానుస్మరంతి చ. సో భక్తుడు శ్రీకృష్ణ భగవానుని ఆజ్ఞానుసారము కర్మలయందు వర్తించుచునే ఆ దేవదేవుని నామములను గుణములను సదా స్మరించుచుండును. అంటే ఆ భక్తి యోగములో నిమగ్నమైనటువంటి వాడు, అంటే భక్తి యోగయుక్త జ్ఞానమును పొందినటువంటి వాడు, అంటే ఆ భగవత్ ప్రీతి కొరకు చేసేటువంటి కర్మల వలన అతడు పొందినటువంటి జ్ఞానము భక్తి ఆ రెండింటిని పొందినటువంటి ఆ విధంగా ఉన్నటువంటి భక్తుడు ఇక ఆ భగవంతుని యొక్క ఆజ్ఞానుసారము కర్మలయందు వర్తించుచునే ఆ దేవదేవుని నామములను గుణములను సదా స్మరించుచుండును అంటూ ఇక చెప్తూ ఉన్నటువంటి అంశం. అంటే ఆ విశుద్ధమైనటువంటి భక్తి యుతమైనటువంటి సేవలో అతడు నిమగ్నమవుతూ ఉన్నటువంటి, అంటే ఆ భగవానుని యొక్క భక్తుడైనటువంటి వాడు ఇక ఈ ఇహ పరాలను గురించి ఆలోచించకుండా ఆ దేవదేవుని గురించే, ఆ దేవదేవుని యొక్క యశస్సు గుణాదులు సతతము స్మరించగలిగేటువంటిది. అదే చెప్తారు భగవద్గీతలో కూడా, సతతం కీర్తయంతో మాం, నా యొక్క భక్తులు నా గురించి ఒకరికొకరు చెప్పుకుంటూ ఎంతో ఆనందాన్ని పొందుతూ ఉంటుంటారు అంటూ చెప్తుండేటువంటిది. అది కూడా భగవద్గీతలో మనము చూసినటువంటి విషయము ఉంటున్నటువంటి. సో మరి ఇక ఆ విధంగా మరి దేవదేవుడైనటువంటి శ్రీకృష్ణుని సంతృప్తి పరచడానికే ప్రతిరోజు చేసేటువంటి, మనం చేయవలసినటువంటి ప్రతిదినము ప్రతిరోజు, అందుకే ఇస్కాన్లో కనీసం 16 మాలలు భగవన్ నామస్మరణ చేస్తూ జపం చేయమని చెప్తూ ఉంటుంటారు. అలాగే పొద్దున్నే 4:30 గంటలకు లేచి మంగళహారతికి అటెండ్ అవ్వడము, సాయంకాలము మధ్యాహ్నం అలా వీలైనంత వరకు ఆ భగవత్ సంబంధమైనటువంటి కార్యాలలో ప్రతిరోజు కూడా మరి ఆ కార్యాలలో నిమగ్నమోమని చెప్పినటువంటిది. అదే కుర్వాణ యత్ర కర్మాని భగవత్ శిక్షయా, అంటే శ్రీహరి కీర్తన వల్ల, ఆ శ్రీహరి కథా శ్రవణము వలన, ఆ భగవంతుని యొక్క ఆయన గురించి కీర్తించడం వల్ల, కీర్తన చేయడం, అందుకే కీర్తన కూడా మనం ఎక్కువ ప్రాధాన్యత ఇస్తూ ఉంటుంది భగవద్గీత, అంటే భక్తి యుతమైనటువంటి సేవల్లో ఆ భగవంతుణ్ణి కీర్తించడం, అలాగే ఆ భగవంతుని యొక్క దివ్య లీలల కథాశ్రవణం వల్ల ఎవరైనా ప్రామాణికమైనటువంటి వారు చెప్తూ ఉంటే మరి దానిని వినేటువంటి విషయం. అలాగే ఆ భగవంతుని నామమంత్ర జపం వల్ల, అలాగే ఆ భగవంతునికి అర్చన చేయడం వల్ల, మరి అదే ఇక్కడ చెప్పబడినటువంటిది. అంటే దేవదేవుడైనటువంటి శ్రీకృష్ణుని సంతృప్తి పరచడానికే నిరంతరము చేసేటువంటి అన్ని కర్మల వల్ల, ఈ ఇంతకుముందు చెప్పబడినటువంటి శ్లోకంలో చెప్పబడినట్లుగా ఆ కుర్వాణ యత్ర కర్మాన్ని భగవత్ శిక్షయా, అంటే ఆ దేవాది దేవుడైనటువంటి పూర్ణ పురుషోత్తముడైనటువంటి ఆ శ్రీహరిని కీర్తించడం వల్ల, ఆ శ్రీహరి యొక్క కథా శ్రవణం వల్ల, ఆ శ్రీహరి నామ మంత్ర జపం వల్ల, ఆయన పూజ వల్ల ఆ దేవదేవుడు మనకి అవగతమవుతాడు. అంటే ఆయనకి భక్తియుతమైనటువంటి సేవ ద్వారా మాత్రమే ఆయన అవగతమవుతాడు. కావున దేవదేవుణ్ణి పొందడానికి కర్మలను ఆచరించుచు, మనం చేసేటువంటి కర్మలను మనం ఆచరించు, అవి అంటే ఫలాపేక్ష రహితంగానైనా కర్మలను ఆచరిస్తూ పదే పదే కృష్ణ నామములను గుణములను అనుక్షణము కీర్తించుచు స్మరించుచు ఉండవలను అనేటువంటిది మనకి 36వ శ్లోకంలో చెప్పబడినటువంటి సారాంశంగా చెప్తూ ఉంటుంటారు. సో అందుకే అంతకుముందు ఆ నారదుల వారు కూడా చెప్తారు ఏమని, నాకు ఆ బ్రాహ్మణోత్తముల ఆ విశుద్ధ భక్తులైనటువంటి ఆ అదముల ఎడ అనురాగాన్ని కలిగినటువంటి
ఎందుకంటే ప్రతి వైష్ణవుడు కూడా మరి ఈ బద్ధ జీవుల ఎడ, పతిత జీవుల ఎడ ఎంతో ఆదరంతో, కనికరంతో ఉండేటువంటి వాళ్ళు. సో కనుకనే మరి వెళుతూ వెళుతూ వాళ్ళు వెళ్ళేటప్పుడు నాకు మంత్రోపదేశం కూడా చేశారు. ఆ జ్ఞానమయుడైనటువంటి ఆ భగవంతుని గురించి తెలియచేసినటువంటి ఉపదేశం కూడా చేసిపోయారు అని చెప్తారు. ఆ ఉపదేశం ఏమిటి అనేటువంటిది మనకి 37వ శ్లోకంలో ఇవ్వబడినటువంటి అంశం. సో ఈ శ్లోకమే వాళ్ళు ఆయనకి చెప్పబడినటువంటిది. సో మరి ఇక్కడ చెప్తూ ఉన్నారు ఏంటి అంటే, ఆ శ్లోకము ఇక్కడ ఈ శ్లోకంగానే చెప్పబడుతూ ఉంటుంది, చెప్తూ ఉంటుంటారు. ఓం నమో భగవతే తుభ్యం వాసుదేవాయ ధీమహి ప్రద్యుమ్న అనిరుద్ధాయ నమ సంకర్షణాయ చ. సో ఆ సర్వాంతర్యామి తత్వము వాసుదేవుడు మనకి ఇక్కడ చెప్తున్నారు. ఆ ఓం అంటే ఓంకారం, నమస్కరింతును భగవతే భగవానుడికి, తుభ్యం భగవానుడు అయినటువంటి తుభ్యం అంటే నీకు, వాసుదేవ వసుదేవ తనయుడైనటువంటి ఆ భగవానుడికి, వాసుదేవుడికి. సో ఆ భగవానుడైనటువంటి వాసుదేవుడికి, దేవుణ్ణి ధీమహి కీర్తింతుముగాక. మరి అలాగే ఇంకా ఆ భగవంతుడు ఆయన యొక్క ఆ వాసుదేవుని యొక్క ప్రధాన అంశాలైనటువంటి ప్రద్యుమ్నుడు, అనిరుద్ధుడు, సంకర్షణుడు. సో అందుకే చెప్తున్నారు ఇక్కడ ఓం నమో భగవతే తుభ్యం వాసుదేవాయ ధీమహి ప్రద్యుమ్నాయ అనిరుద్ధాయ నమ సంకర్షణాయ చ. వాసుదేవుని యొక్క మహిమలను, అంటే ఆ సర్వంతర్యామి తత్వము వాసుదేవుడుగా చెప్పబడేటువంటిది. మరి ఆయన యొక్క ఆ సర్వంతర్యామి అయినటువంటి ఆ వసుదేవుని యొక్క ప్రధాన అంశాలైనటువంటి ప్రద్యుమ్నుడు, అనిరుద్ధుడు, సంకర్షణలతో సహా నిన్ను మేము కీర్తింతుముగాక. కీర్తించడమే వారు చేసినటువంటి, తద్వారా ఆ దివ్యమైనటువంటి భగవంతుణ్ణి అనుభూతి పొందేటువంటి విషయం. సో అందుకే ఇక్కడ మరి వాసుదేవుని మహిమలను, అతని ప్రధాన అంశములైనటువంటి ప్రద్యుమ్నుడు, అనిరుద్ధుడు, సంకర్షణలతో సహా కీర్తింతుముగాక అంటూ వాళ్ళు చెప్పినటువంటి ఆ విషయాన్ని, అతనికి బోధించినటువంటి ఉపదేశం కూడా, మంత్ర ఉపదేశం కూడా. సో మనకి సాధారణంగా వాసుదేవుడు అంటే సర్వంతర్యామి తత్వంగా చెప్పబడేటువంటిది. ఇంతకు ముందు కూడా మనము అంటే మనకు ఇప్పుడు ఈ క్లాసులో చూస్తే ముందు వస్తుంది 3వ అధ్యాయంలో కపిల భగవానుల వారు కూడా చెప్తూ ఉంటుంటారు ఈ సృష్టి గురించి, భౌతిక జగత్తులో. సో వాసుదేవుడు అనేటువంటిది సర్వంతర్యామి తత్వంగాను, అలాగే ప్రద్యుమ్నుడు అంటే బుద్ధి తత్వంగాను చెప్పబడేటువంటిది. అలాగే అనిరుద్ధుడు అనేటువంటిది మనకి మనోతత్వంగాను, ఇక సంకర్షణుడు అనేటువంటిది అహంకార తత్వం, అహంకార తత్వంగా చెప్పేటువంటి. వీరు ముగ్గురు కూడా ఆ కృష్ణుని యొక్క, వాసుదేవుని యొక్క అంశాలుగా ఉండేటువంటివి. కనుక వీరిని, ఎందుకంటే ఆ ప్రద్యుమ్నుడేమో బుద్ధి, అనిరుద్ధుడేమో మనస్సు, అహంకారం సూక్ష్మ అంశాలైనటువంటి, అంటే మరి వీరిని ఆ నిరంతరము కీర్తించడం వల్ల ఏంటి, ఆ భగవంతుని యొక్క ప్రధాన అంశములైనటువంటి ప్రద్యుమ్నుడు, అనిరుద్ధుడు, సంకర్షణలతో సహా వారిని కీర్తించడం వలన మరి మనకి మనోబుద్ధి అహంకారాలు నియంత్రించబడి మరి ఆ వాసుదేవుడు అంతటా కలడు అనేటువంటి భావన మనలో ఏర్పడుతుంది అనేటువంటిది ఈ శ్లోకంతో చెప్పబడుతూ ఉన్నటువంటి అంశము. సో మనకి భగవద్గీతలో కూడా చెప్తారు, అనేక జన్మలలో చేసుకున్నటువంటి పుణ్య కర్మల ఫలంగా
అంటే జ్ఞానయోగులు వంటి జ్ఞానాన్ని పొందుతూ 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 ఎన్నెన్నో జన్మలు, కోటాను కోట్ల జన్మలు కూడా పట్టేటువంటి అవకాశం ఉంటుంది భక్తి లేకుండా చేసేట. ప్రభుజీ ఇంకోసారి చెప్తారా? ప్రద్యుమ్న, అనిరుద్ధ వాళ్ళయి అంటే ఏ ఏ తత్వాలు ఒక్కసారి చెప్పరా అండి? రిపీట్ చేయరా? ఎస్ మాత, చెప్తాను. ఓకే, వస్తుంది మాత. మళ్ళీ ఒకసారి భాష్యం ఎలా శ్రీల ప్రపాదుల వారి భాష్యం ఉంది, చెప్పేటప్పుడు మళ్ళీ ఒకసారి హరే కృష్ణ. ఓకే, సాధారణంగా వాసుదేవుడేమనేది సర్వంతర్యామి, సర్వము వాసుదేవమయం అంటాం కదా మాతాజీ. ప్రద్యుమ్నుడేమో బుద్ధితత్వానికి ప్రతినిధిగా చెప్పబడుతుండేటువంటి. మనస్సుకి అనిరుద్ధుడు, అహంకారమేమో సంకర్షణుడు. హరే కృష్ణ. చాతుర్వ్యూహంగా భగవంతుని యొక్క, మనకి ఆల్రెడీ అంతకుముందు కూడా, అంటే సరే ఇది మనం ఇప్పుడు ప్రారంభంలో ఉన్నాం కాబట్టి రెగ్యులర్ భాగవతం క్లాసుల్లో చూసాం, 3వ అధ్యాయం 3వ స్కందంలో వచ్చినటువంటి. సరే, హరే కృష్ణ. హరే కృష్ణ. ఓకే, కళ్యాణి మాతాజీ, కళ్యాణి మాతాజీ భాష్యం చదవండి. ఓకే ప్రభుజీ. భాష్యము శ్రీల ప్రభుపాదుల వారి భాష్యం. పంచరాత్రమును అనుసరించి నారాయణుడే భగవద్ విస్తారములన్నింటికి మూల కారణుడై ఉన్నాడు. వాసుదేవుడు, సంకర్షణుడు, ప్రద్యుమ్నుడు, అనిరుద్ధులే ఆ విస్తారములు. ఈ చతుర్వ్యూహములోని నడిభాగము యొక్క ఎడమ వైపు వాసుదేవుడు నిలిచి ఉండగా కుడివైపు సంకర్షణుడు నిలిచి ఉండును. పిదప ప్రద్యుమ్నుడు సంకర్షణునకు కుడివైపున నిలువగా అనిరుద్ధుడు వాసుదేవుని ఎడమ వైపు నిలిచి ఉండను. ఈ విధముగా ఈ నలుగురు నిలిచి శ్రీకృష్ణ భగవానుని చతుర్వ్యూహముగా పిలువబడుదురు. ఈ శ్లోకము ఓంకారముతో ప్రారంభమయ్యేడు ఒక వేద మంత్రము కనుకనే ఓం నమో ధీమహి అనేది దివ్యోచ్చారణ విధానము ద్వారా ఈ మంత్రము ధృవపరుపబడుచున్నది. సారాంశం ఏమనగా, దివ్యమైన భగవద్ అనుభూతి అనేది చరమ ప్రయోజనమునకై ఉద్దేశింపబడని ఎట్టి కర్మ అయినను నిష్ప్రయోజనమైనదిగానే భావించబడును. అట్టి కర్మ కామ్యకర్మ రంగమునకు సంబంధించినదైనను లేదా జ్ఞాన రంగమునకు సంబంధించినదైనను సరియే. కనుకనే భగవానుడు మరియు జీవుల నడుమ సన్నిహిత సంబంధము వృద్ధి అవుటలో శుద్ధ భక్తియుత సేవ యొక్క స్వభావమును నారదుడు తన ప్రత్యక్ష అనుభవము ద్వారా విశదీకరించినాడు. అట్టి కార్యము క్రమయుక్తమైన భక్తియుత కర్మల ద్వారానే సాధ్యము కాగలదు. దివ్యమైన భక్తియుత కర్మల యందలి పురోగతియే అంత్యమున శ్రీకృష్ణ భగవానుని ప్రేమయుక్త సేవగా పరిణితి నొందగలదు. అటువంటి ప్రేమయుక్త సేవయే దివ్య వైవిధ్య పూర్ణమైన అనగా రసము ప్రేమగా పిలువబడుచున్నది. కొన్ని మార్లు భక్తి అనున్నది కామ్య కర్మలు లేదా తాత్విక కల్పనలతో మిశ్రితమై ఉండి మిశ్రమ భక్తి రూపమున వనరింపబడుచుండును. ఆధ్యాత్మిక గురువు ద్వారా సూత గోస్వామి సాధించినట్టు విజయమునందలి గుహ్య విషయమును గూర్చి సౌనకుని అధ్యక్షతన గల మునులు వేసిన ప్రశ్నకు ఇచ్చట సమాధానము కూర్చబడుచున్నది. సౌనకాది మునుల ప్రశ్న ఇచ్చట 33 అక్షరములు కలిగిన ఈ మంత్రమును ఉచ్చరించుట ద్వారా వివరింపబడినది. ఈ మంత్రము చతుర్వ్యూహమునకు లేదా ప్రధాన విస్తారమును కూడి ఉన్నట్టి భగవానునికి సంబోధింపబడుచున్నది. ప్రధాన అంశములు వ్యూహముగా నిలిచి ఉన్నందున శ్రీకృష్ణ భగవానుడే కేంద్ర విషయమై ఉన్నాడు. అనగా దేవదేవుడైన శ్రీకృష్ణ భగవానుని మహిమలను అతని ప్రధానాంశములైన వాసుదేవుడు, సంకర్షణుడు, ప్రద్యుమ్నుడు, అనిరుద్ధుడు అనేది చతుర్వ్యూహముతో సహా నిత్యము జపించి స్మరించవలననుటయే ఈ ఉపదేశమునందలి గుహ్యతమ విషయములు. ఈ మూల రూపములే విష్ణు తత్వములు లేదా శక్తి తత్వములని పిలువబడి ఇతర రూపములకు కారణమై ఉన్నవి. హరే కృష్ణ ప్రభుజీ. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ మాతాజీ. సో ముఖ్యంగా ఈ శ్లోకము చాలా చాలా ప్రధానమైనదిగా ఇక్కడ ఈ వేద వాజ్మయంలో ఉన్నటువంటి ఒక మంత్రంగా చెప్పబడుతుంది. వేద మంత్రాల్లో ఒక మంత్రం, ఎందుకంటే ఓంకారంతో ప్రారంభమైనటువంటి శ్లోకం కనుక. ఎందుకంటే ఓం నమో భగవతే తుభ్యం వాసుదేవాయ ధీమహి ప్రద్యుమ్నాయ అనిరుద్ధాయ నమ సంకర్షణాయ చ అంటూ పలకబడినటువంటి మంత్రం ఇది. సో మరి ఇంతకు మళ్ళీ ఇక్కడ శ్రీల ప్రపాదుల వారు కూడా చెప్తున్నటువంటి పంచరాత్రమును అనుసరించి నారాయణుడే భగవద్ విస్తారములన్నింటికీ మూల కారణుడై ఉన్నాడు. మరి అందులో ఆ నారాయణ దేవదేవుడి యొక్క అంశంలో
వాసుదేవుడు, సంకర్షణుడు, ప్రద్యుమ్నుడు, అనిరుద్ధులే ఆ విస్తారాలు. వీళ్ళు చతుర్వ్యూహాలుగా ఆ భగవంతుని ఇదిగా చెప్పబడుతున్నటువంటి. అందులో ఆ వాసుదేవుడేమో సర్వంతర్యామిత్వాన్ని గురించి మనకి చెప్పబడుతూ ఉన్నటువంటిది. అలాగే ప్రద్యుమ్నుడు ఆ భగవంతుని యొక్క విస్తారాలలో ఈ ప్రధానమైనటువంటి అంశాలుగా విస్తారాలుగా చెప్పబడుతూ ఉన్నటువంటి అందులో వాసుదేవుడు సర్వంతర్యామి తత్వం కాగా, ప్రద్యుమ్నుడేమో బుద్ధి తత్వము, అనిరుద్ధుడు మనోతత్వము, సంకర్షణుడు అహంకార తత్వంగా చెప్పబడి వీరందరూ కూడా ఆ భగవంతుని యొక్క అంశాలుగా ఉన్నటువంటి మరి ఆ ఈ చతుర్వ్యూహంగా ఉన్నటువంటి వీళ్ళని మరి ఆరాధించడం వల్ల ముఖ్యంగా ఈ బుద్ధి, మరి మనస్సు, అహంకారం అనేటువంటి ఈ మూడు కూడా నియంత్రించబడి, ఇక ఈ మూడు నియంత్రించబడడం ద్వారా వాసుదేవుడు అంటే సర్వంతర్యామి, అన్నిటిలోనూ సర్వము వాసుదేవమయము అనేటువంటి భావన వచ్చేటువంటిది. అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు చెప్తున్నారు, ఈ శ్లోకము ఓంకారంతో ప్రారంభమయ్యేటువంటిది కనుకనే ఇది వేద మంత్రము. అందుకే ఇక్కడ వాసుదేవాయ అంటే ఓంతో ప్రారంభించబడి ఓం నమో భగవతే తుభ్యం వాసుదేవాయ ధీమహి, ఓం నమో ధీమహి అని ఇవ్వబడినటువంటి ఈ మంత్రాన్ని ఇక్కడ చెప్తూ ఉన్నారు. అంటే దివ్యమైనటువంటి భగవద్ అనుభూతి యొక్క అంతిమ ప్రయోజనం మరి ఆ భగవంతుణ్ణి ఎలా తెలుసుకోవాలి, ఎలా అనుభూతం అవుతాడు అనేటువంటిది చెప్తుంది. సో ఆ విధంగా వారిని అంటే ఆరాధించడం వల్ల మరి ఆ వాసుదేవుడు సర్వము అంతటా కలడు అనేటువంటి భావన రావడము, అప్పుడు అంతటా కూడా వాసుదేవుణ్ణి చూడగలగడము, మరి అప్పుడు అంతటా వాసుదేవుడే ఉన్నాడు అనేటువంటి భావన ఏర్పడడము, తద్వారా అంతటా కూడా వాసుదేవుణ్ణే చూడగలము అని చెప్తారు. ఏదైతే ఈ 33 అక్షరాలను కలిగి ఉన్నటువంటి ఓం నమో భగవతే తుభ్యం వాసుదేవాయ ధీమహి ప్రద్యుమ్నాయ అనిరుద్ధాయ నమ సంకర్షణాయ చ అనేటువంటి ఈ 33 అక్షరాల వేద మంత్రము ఇది. సో మరి ఈ 33 అక్షరాలు కలిగినటువంటి ఈ వేద మంత్రాన్ని ఎవరైతే జపిస్తూ ఉంటుంటారో వాళ్ళు షడ్గుణ ఐశ్వర్యపూరు సంపన్నులు అవుతారు అని చెప్తుంటారు. ఎందుకంటే ఆ వేద మంత్రం కనుక ఇది ఈ మంత్రాన్ని జపించేటువంటి వాళ్ళు, ఈ మంత్రాన్ని నిరంతరము జపించేటువంటి వాళ్ళు షడ్గుణ ఐశ్వర్య సంపన్నులు అవుతూ ఉంటారు అని చెప్తారు. మరి ఇదే ఆ వాసుదేవాది చతుర్వ్యూహాత్మక మంత్రము. ఈ మంత్రం మననం ద్వారా ఆ మంత్రోక్తమైనటువంటి చిన్మయ రూపమైనటువంటి అలాగే ఆ చిన్మయ రూపం కలిగినటువంటి వాడు మరియు ప్రాకృత రూపరహితుడైనటువంటి ఆ యజ్ఞేశ్వరుడు అయినటువంటి శ్రీకృష్ణుణ్ణి పూజించేటువంటి వాడు సమదృష్టిని, సర్వము అంతటా భగవంతుణ్ణి చూడగలిగేటువంటి భావన కలుగుతుంది అనేటువంటిది ఈ శ్లోకం యొక్క భావంగా శ్రీల ప్రభుపాదుల వారు కూడా చెప్తూ ఉన్నటువంటి అంశము. సో హరే కృష్ణ. ఇతి మూర్త్యభిధానేన మంత్రమూర్తిమమూర్తికం యజతే యజ్ఞ పురుషం స సమ్యక్ దర్శన పుమాన్. ఇంకా చెప్తున్నారు, ఇతి మూర్త్యభిధానేన మంత్రమూర్తిం అమూర్తికం యజతే యజ్ఞ పురుషం స సమ్యక్ దర్శన పుమాన్. ఇది ఈ విధంగా ఇది ఇంతకుముందు చెప్పబడినటువంటి చతుర్వ్యూహమైనటువంటి ఆ మంత్రం ఈ విధంగా ఇతి మూర్తి, ఈ విధంగా మూర్తి అంటే ప్రాతినిధ్యము,
అభిదానేన శబ్దమునందు, శ్రవణం శబ్ద, మంత్రమూర్తిం దివ్య మంత్రం యొక్క రూప ప్రాతినిధ్యం, మంత్రమూర్తిం అంటే ఇక్కడ అంటే ఆ భగవంతుడి గురించి ఇంతకుముందు కూడా మనకి చాలా సార్లు శ్రీల ప్రభుపాదులు గారు భగవంతుడు కూడా చెప్తారు, నేను నా మంత్రము నా నామము వేరు కాదు అని చెప్తారు. అంటే ఆ భగవంతుని యొక్క నామాలను స్మరిస్తుంటే ఆ భగవంతుణ్ణే స్మరించినట్టు. సో ఇక్కడ ఆ శబ్దం ఏదైతే ఉందో, వాసుదేవుడు అని, అనిరుద్ధుడు అని, సంకర్షణుడు అనేటువంటి ఆ పేర్లను అలా పిలవడం వలన సో ఆ దివ్య మంత్రం యొక్క రూప ప్రాతినిధ్యంగా చెప్పబడుతుంది. అభిదానేన మంత్రమూర్తిం అంటే శబ్దమునందు దివ్య మంత్రం యొక్క రూప ప్రాతినిధ్యము. అలాగే అమూర్తికం భౌతిక రూపరహితుడైన భగవానుడు అంటే సర్వము వ్యాపించేటువంటి సో మరి ఇక్కడ చెప్తున్నారు, ఈ శ్లోకంలో చెప్పబడుతుంది, భౌతిక రూపరహితుడైనటువంటి యజ్ఞ పురుషుని అంటే ఆ విష్ణు భగవాన్ని ఈ విధంగా దివ్య శబ్ద రూపమున అర్చించువాడే సమ్యక్ దర్శి అనబడును. అంటే సంపూర్ణమైన దృష్టి కలిగినటువంటి మానవుడు, సమ్యక్ దర్శి అంటే వాస్తవాన్ని దర్శించగలిగినటువంటి వాడు, అంటే యథార్థమును, అబ్సల్యూట్ ట్రూత్, యథార్థమును భగవద్గీతలో కూడా చెప్తారు. అంటే భగవంతుణ్ణి ఏ విధంగా అర్థం చేసుకోగలుగుతాము అంటే ఆయనే అనాది అని, దివ్యమైనటువంటి వాడని, పరంధాముడు అని అర్థం చేసుకున్నటువంటి వాడే యథార్థాన్ని దర్శించినటువంటి వాడు. అంటే నన్ను అంతటా దర్శించగలిగిన వాడే యథార్థాన్ని దర్శించినట్లు అర్జున అంటూ చెప్తారు భగవద్గీతలో. సో అదే ఇక్కడ చెప్తున్నారు. సో ఆ భౌతిక రూపరహితుడైన యజ్ఞ పురుషుడిని అంటే సర్వము వ్యాపించి ఉన్నటువంటి ఆ వాసుదేవుడైనటువంటి ఆ విష్ణు భగవాను ఈ విధంగా దివ్య శబ్ద రూపమున అర్చించువాడే సమ్యక్ దర్శి అంటే సంపూర్ణమైన దృష్టి కలిగినటువంటి మానవుడుగా చెప్పబడుతూ ఉంటాడు అని చెప్తారు. హరే కృష్ణ. రాధికా మాతాజీ భాష్యం చదవమంటారు ప్రభుజీ. మాతాజీ చదువు. శ్రీల ప్రభుపాద్ గారికి జై. మన ప్రస్తుత ఇంద్రియములు భౌతిక మూలకములచే తయారు చేయబడిన కారణమున విష్ణువు యొక్క దివ్య రూపమును అనుభూతమునర్చుకొనుట యందు అసంపూర్ణములై ఉన్నవి. కనుకనే విష్ణువు దివ్య మంత్రోచ్చారణ పద్ధతి ద్వారా శబ్ద రూపమున అర్చించబడును. అసంపూర్ణ ఇంద్రియముల అనుభవ పరిధికి పరమైనట్టి విషయము శబ్ద ప్రాతినిధ్యం ద్వారా సంపూర్ణముగా అనుభూతము కాగలదు. బహుదూరము నుండి శబ్ద ప్రసారము కావించు మనుజుడు సంపూర్ణముగా అనుభూతుడగుట మన అనుభవంలోనిదే. భౌతికముగానే ఈ విషయము సంభవమైన ఎడల ఆధ్యాత్మికముగా ఎందులకు సంభవము కాకుండును. కానీ అట్టి అనుభవం అన్నది అస్పష్టమైనట్టి నిరాకారానుభవము మాత్రము కాదు. అది నిత్యత్వము, ఆనందము, జ్ఞానముల శుద్ధ రూపమును కలిగి ఉన్న శ్రీకృష్ణ భగవానుని దివ్యానుభవమై ఉన్నది. అమరకోశ నిఘంటువు అనుసరించి మూర్తి అను పదమునకు రూపము మరియు ప్రయాసకరముల నేడి 2 అర్థములు కలవు. కనుకనే అమూర్తికం అను పదమునకు ఆచార్యులైన శ్రీ విశ్వనాథ్ చక్రవర్తి ఠాకూర్ల వారు ప్రయాస రహితమైనది అను భాష్యమును గూర్చి ఉండిరి. అనగా దివ్యమైన నిత్యానంద జ్ఞాన రూపం అన్నది ఆధ్యాత్మిక ఇంద్రియముల ద్వారా సులభముగా అనుభూతము కాగలదు. ఇక ఆధ్యాత్మిక ఇంద్రియములు అన్నవి పవిత్ర మంత్రోచ్చారణముచే సిద్ధింపగలవు. అటువంటి మంత్రమును ఆధ్యాత్మిక గురువు ద్వారా స్వీకరించి దానిని ఆయన నిర్దేశములో జపించవలసి ఉన్నది. ఆ విధమైన మంత్రోచ్చారణము మనలకు క్రమముగా భగవానుని దరిచేర్చగలదు. ఇటువంటి అర్చనా విధానమే ప్రామాణికమును సమ్మతమైనదనియు అగు పాంచరాత్రిక విధానమునందు చెప్పబడినది. పాంచరాత్రిక విధానము దివ్యమైన భక్తియుత సేవకు
సంబంధించిన పలు ప్రామాణికమైన నిర్దేశములను గూర్చుచున్నది. అటువంటి సూత్రముల సహాయము లేకుండా ఎవ్వరును భగవానుని పొందలేరు. శుష్క తాత్విక కల్పనలు అందులకు ఏమాత్రం తోడ్పడవు. కనుకనే ఈ కలహ యుగమునకు పాంచరాత్రిక విధానము అత్యంత యుక్తమైనదిగాను ఆచరణయోగ్యమైనదిగాను తెలుపబడినది. నేటి నవయుగమునకు అది వేదాంతము కన్నను అతి ముఖ్యమైనది. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఇంకా ఈ శ్లోకానికి వివరణగా శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి వివరణ, ఎందుకంటే అంతకుముందు చెప్పినట్లుగా ఆ శ్రీహరిని పూజించడం వల్ల, ఎందుకంటే కలౌ సంకీర్తనాత్ముక్తి అంటూ చెప్పబడినటువంటిది, అంటే శ్రీహరిని అర్చనా పద్ధతి వల్ల ఆ శ్రీహరి లభ్యమవుతాడు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. సో కనుక ఆ భగవంతుని యొక్క మరి ఇక్కడ నారదులు వారు వ్యాసుల వారికి చేయబడినటువంటి అంశం కూడా అదే. అలాగే ఇంకొకటి ఏంటంటే శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి మన భౌతికమైనటువంటి ఈ ఇంద్రియాలు, ఎందుకంటే భౌతికమైనటువంటి మూలకాలతో ఈ భౌతిక దేహము ఇక్కడ కనుక ఇది భౌతికమైనటువంటి మూలకాలతో తయారు చేయబడినటువంటి పంచ భౌతికమైనటువంటిది కదా, భూమి, అగ్ని, వాయువు, ఆకాశము, జలంతో తయారు చేయబడినటువంటి ఇది. సో మరి ఆ కారణంగా ఆ భగవంతుని యొక్క దివ్య రూపాన్ని అనుభూతమనర్చుకోవడం అనేటువంటిది ఈ భౌతికమైనటువంటి ఇంద్రియముల వలన అసాధ్యము. అందుకే భౌతికంగా అమూర్తి. మరి ఎప్పుడు మనకి సాక్షాత్కారం అవుతుందంటే ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొంది భక్తియుతమైన సేవలో నిమగ్నమైనప్పుడు. సో అందుకే ఇక్కడ చెప్తున్నారు. అందుకే భగవద్గీతలో కూడా అర్జునుడు, ఓ కృష్ణ, మరి నిన్ను ఈ విశ్వంలో ఎలా వ్యాపించి ఉన్నావో అనే దాన్ని నేను చూడదలుచుకున్నానయ్యా. మరి నాకు ఆ అర్హత ఉన్నది అని అనుకుంటే నీవు నీ యొక్క దర్శనాన్ని, నీ విశ్వరూపాన్ని నాకు దర్శించవయ్యా అని అడుగుతారు కదా. అప్పుడు అలాగే చూపిస్తాను అర్జున, ఎందుకంటే అర్జునుడు ఆయన పైన శ్రద్ధ విశ్వాసాలు కలిగినటువంటి వాడు, పరిపూర్ణంగా ఆయనకు శరణాగతుడైనటువంటి వాడు, శిష్యుడు, భక్తుడు, మంచి మిత్రుడు, అన్ని రకాలైనటువంటి సంబంధాలను అతను కలిగి ఉన్నటువంటి వాడు. కనుక ఓ అర్జున, నీవు అడిగినట్లుగా నీకు నేను నా యొక్క దివ్య రూపాన్ని, విశ్వరూపాన్ని చూపెడతాను, కానీ ఈ ప్రాకృతికమైనటువంటి కళ్ళతో నీవు చూడలేవు, కనుక నీకు నేను దివ్య దృష్టిని ప్రసాదిస్తున్నాను అని చెప్పాను. అంటే ఆధ్యాత్మికమైన దృక్కోణంలోనే భగవంతుడు అవగతమవుతాడు అనేటువంటిది ఇక్కడ చెప్పబడుతుంది. సో కనుకనే విష్ణువును దివ్య మంత్రోచ్చారణ పద్ధతి ద్వారా శబ్ద రూపమును అర్చించవచ్చును అనేటువంటిది ఇక్కడ చెప్తున్నట్టు. సో కనుకనే అసంపూర్ణ ఇంద్రియముల అనుభవ పరిధికి పరమైనటువంటి విషయము శబ్ద ప్రాతినిధ్యము ద్వారా సంపూర్ణంగా అనుభూతము కాగలదు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో దీనికి శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ఈ భౌతికమునే అనేకమైనటువంటి విషయాల ఎడ మరి మనం చూస్తూ ఉన్నప్పుడు ఆధ్యాత్మికంగా ఎందుకు అది సంభవం కాకూడదు అంటూ చెప్తున్నటువంటిది. అలా ఆధ్యాత్మికంగా చూసేటువంటిది అస్పష్టమైనటువంటి నిరాకార అనుభవం మాత్రము కాదు అని చెప్తున్నారు. అంటే స్పష్టమైన అది నిత్యమైనది, ఆనందము, జ్ఞానముల శబ్ద రూపాన్ని కలిగి ఉన్నటువంటి శ్రీకృష్ణ భగవానుని దివ్యానుభవమై ఉన్నది. అంటే భౌతికంగా రూపరహితమైనటువంటి, అందుకే అమూర్తిం అని ఇవ్వబడింది ఈ శ్లోకంలో. ఇక్కడ మంత్రమూర్తిం అమూర్తికం అని చెప్పబడింది. అంటే భౌతికంగా రూపరహితుడుగా కనిపించినటువంటి, అంటే ఈ భౌతిక దృష్టి ద్వారా చూడలేని. అందుకే విశ్వనాథ చక్రవర్తుల వారు
ఇచ్చినటువంటి విషయాన్ని కూడా చెప్తున్నారు. ఎందుకంటే అది ప్రయాస రహితమైనదిగా చెప్పబడుతుంది, అమూర్తిగా. సో కనుక ఆధ్యాత్మికమైనటువంటి దృష్టి ద్వారా ఆ దివ్యమైనటువంటి కృష్ణ భగవానుల వారిని మనర్చుకోవచ్చు. ఎందుకంటే భౌతికంగా ఆయన లభించినటువంటి వాడు, ఆధ్యాత్మికంగా ద్వారానే లభించేటువంటిది. కనుక మరి ఈ ఆధ్యాత్మిక ఇంద్రియాలు అనేది పవిత్ర మంత్రోచ్చరణ ద్వారానే సిద్ధింపగలవు అనేటువంటిది. సో అందుకే ఆ శ్రీహరి కానీ శ్రీహరి నామం కానీ వేరు కాదు అనేటువంటిది మనకు చెప్పబడుతూ ఉన్నది. కాబట్టి శ్రీహరి మంత్రాలు శబ్ద బ్రహ్మంగానే చెప్పబడుతూ ఉండేవి. శ్రీహరి నామాలు శ్రీహరి ఆ వైకుంఠానికి చేర్చబడతాయి. అందుకే శ్రీల ప్రభుపాదుల వారు మనకి ఇస్కాన్లో ఆ నామజపం నిరంతరం చేస్తారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ భగవన్నామ స్మరణలోనే నిమగ్నం ఉంటే ఆ వైకుంఠానికి చేర్చగలిగేవి అని చెప్తారు. చైతన్య మహాప్రభువులు వారు మనకి ఈ ప్రాచుర్యం చెందించినటువంటి ఆ నామ సంకీర్తన యజ్ఞం. సో వీలైనంత వరకు ఆ నామ సంకీర్తనంలో నిమగ్నం అవ్వాలి. సో అదే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి ఆ శ్రీహరి నామము శ్రీహరిని వైకుంఠానికి చేర్చగలిగేటువంటిది, ఆయన నామమే ఆయన యొక్క ధామానికి చేర్చగలిగేటువంటిది అని చెప్పబడుతుంది. మరి మొదటేమో ఆత్మజ్ఞానాన్ని, అంటే ఈ క్రమంలో ఆత్మజ్ఞానము మొదట పొందడము, తద్వారా భక్తితో ఆ కేశవుడి నామాలు కేశవుడి కథలు వినడము, అంటే ఆ భగవంతుని యొక్క నామాలు మరి ఆ తర్వాత భక్తితో ఆయన యొక్క నామాలు కథలు వినడము, ఆ భగవంతుని హృదయంలో ఆయన యొక్క బోధనలు అవన్నీ కూడా అర్థం కాగలవు. ఇదంతా కూడా మరి నారదుల వారు స్వ అనుభవపూర్వకంగా చెప్పినటువంటి విషయాలు. సో మరి ఆ విధంగా భక్తి సేవ చేసి పొందవచ్చును అనేటువంటిది మరి చెప్పబడుతుంది. అంతేకాకుండా ఆయన చెప్తారు, ఇది ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి వారందరికీ బోధించు, దానినే వర్ణించు, ఈ విషయాలనే చెప్పమంటున్నారు. ఏ విధంగా భగవంతుణ్ణి దర్శించుకోవచ్చో అదే కదా భాగవతంలో చెప్పగలుగుతూ ఉన్నటువంటిది. సో ఏ విధంగా భగవంతుణ్ణి అనుభూతమర్చుకోవచ్చో ఆ విషయాలనే చెప్పమని చెప్తూ ఉన్నటువంటిది. ఆ భగవంతుణ్ణి తెలుపమని ఆయన చెప్తున్నారు. నెక్స్ట్ శ్లోకంలో కూడా అదే వస్తూ ఉన్నటువంటి. సో ఇటువంటి ఇక్కడ చెప్తున్నారు, ఇటువంటి శ్రీల ప్రపోదలో చెప్తున్నారు, ఈ విధమైనటువంటి అర్చనా విధానమే ప్రామాణికమైనది, సమ్మతమైనది అయినా పాంచరాత్రిక విధానమునందు కూడా చెప్పబడినది. పాంచరాత్రిక విధానము దివ్యమైనటువంటి భక్తియుత సేవకు సంబంధించిన పలు ప్రామాణికమైనటువంటి నిర్దేశములతో కూడుకున్నటువంటిదిగా చెప్తారు. మరి అటువంటి సూత్రముల సహాయం లేకుండా ఎవడు కూడా భగవంతుణ్ణి పొందలేడు. ఈ శుష్క తాత్వికమైనటువంటి కల్పనలు ఏ మాత్రము కూడా భగవంతుణ్ణి పొందడానికి దోహదపడేవి కావు అని చెప్తారు. అంటే నిరాకారవాదులు ఇచ్చేటువంటి విషయాలు. కనుక మరి ఈ కలహాల కపట యుగంలో ఆ పాంచరాత్రిక విధానము అత్యంత యుక్తమైనటువంటిది, ఆచరణ యోగ్యమైనది. కనుక సో అంటే ఆచరణ యోగ్యమైనదిగా తెలుపబడింది అని చెప్తారు. మరి నేటి యుగానికి ఆ వేదాలలో చెప్పబడిన, ఎందుకు ముందు కూడా మనకి భాగవతంలో వస్తూ ఉంటుంది సతీదేవి. సో యోగము ఇవన్నీ కూడా ఇప్పుడు ఉన్నటువంటి ఈ యుగంలో ఆచరించడానికి ఆచరణ సాధ్యం కాదు. వేదాలలో చెప్పబడేటువంటి యజ్ఞాలు చేయడం కానీ, మరి ఇవాళ సరైనటువంటి యజ్ఞయాగాదులు నిర్వహించేటువంటి బ్రాహ్మణుడు కానీ అటువంటి పరిస్థితులు కానీ ఇప్పుడున్నటువంటి వాటిలో లేవు. కనుక అటువంటి యజ్ఞ యాగాదులు అవన్నీ చేయడానికి నేటి యుగానికి అది సాధ్యం కాదు. సో కనుక నేటి యుగంలో ఆ శబ్ద సో మనకి భాగవతంలో కూడా చెప్పబడుతున్నటువంటి ఆ శుద్ధ భక్తుడైనటువంటి వాళ్ళు చెప్పినటువంటి నవవిధ భక్తి, శ్రవణం, కీర్తనం, అర్చనం, ఆ విధంగా. సో మరి ఈ ఇక్కడ ఆచరణ యోగ్యమైనటువంటి
విధం ఆ భగవన్ నామస్మరణం. సో ఇదే ఆ వేదాంతం కన్నా కూడా అతి ముఖ్యమైనదిగా అని చెప్తూ, సో ఇంకా ఆయన చెప్తూ ఉన్నారు వ్యాసుల వారితో. ఇమం స్వనిగమం బ్రాహ్మన్ అవేత్య మదనుష్ఠితం అదాన్మే జ్ఞానమైశ్వర్యం స్వస్మిన్ భావం చ కేశవః. సో ఇమం ఈ విధంగా, స్వనిగమం అంటే భగవానుని గూర్చిన ఆ పరమ గుహ్యమైనటువంటి వేద జ్ఞానము. బ్రహ్మన్ అంటే ఓ వ్యాసదేవుడా, బ్రాహ్మణుడా, ఇక్కడ వ్యాసుడిని బ్రాహ్మణుడు అని సంబోధిస్తూ ఉన్నటువంటిది. అవేత్య మద్ అనుష్ఠితం. సో మరి ఓ వ్యాస, ఈ విధంగా ఆ సంపూర్ణము అయినటువంటి వేద రహస్యమైనటువంటి ఆ భగవతత్వమును, భగవానుని గూర్చినటువంటి పరమ గుహ్యమైనటువంటి వేద జ్ఞానమును నేను పొందగలిగాను వాళ్ళ ద్వారా. సో ఆ మంత్రం అక్కడ చెప్పారు కదా అంత, సో పొందగలిగి అదాన్మే జ్ఞానమైశ్వర్యం. అదాత్మే నేను, నాకు అంటే ఆయన పొందినటువంటి దాన్ని, జ్ఞానం, దివ్యమైనటువంటి జ్ఞానం, ఐశ్వర్యం, ఐశ్వర్యము, స్వస్మిన్ స్వయం, స్మస్మిన్ భావం అంటే స్వయంగా సన్నిహిత ప్రేమానురాగంతో కూడినటువంటి కేశవ, కేశవుడైనటువంటి, ఎవరు కేశవుడు? శ్రీకృష్ణుడు, శ్రీకృష్ణ భగవానుడు. అందుకే ఇక్కడ హరే కృష్ణ, ఓ బ్రాహ్మణుడా, ఈ విధంగా శ్రీకృష్ణ భగవానుడిచే తొలుత వేద రహస్యమైనటువంటి ఆ భగవతత్వ జ్ఞానమును నేను పొందగలిగాను. తదుపరి ఆధ్యాత్మిక ఐశ్వర్యము మరియు దేవదేవుని సన్నిహిత ప్రేమయుక్త సేవలనునవి నాకు ప్రాప్తించినవి. అంటే ఆధ్యాత్మిక మార్గంలో తాను పొందినటువంటి, అంటే ఇక్కడ స్వయం అనుభవాన్ని చెప్తూ ఉన్నారు. అదే అందుకనే భగవద్గీతలో కూడా చెప్తారు, ఒక గురువుని ఆశ్రయించి ఆయనను కుశల ప్రశ్నలు వేస్తూ ఆయనకు సేవ చేస్తూ, పరిప్రశ్నేనా అంటారు అక్కడ, చేస్తూ సేవ చేస్తూ. సో మరి ఇక్కడ కూడా తన గురువైనటువంటి నారదుడిని వ్యాసుల వారు అడిగినటువంటి విధానం, సో ఆయన చెప్తున్నటువంటి సమాధానము, అందుకే అక్కడ చెప్తారు శ్రీకృష్ణుడు, ఆ విధంగా ఉన్నటువంటి గురువు, ఆత్మదర్శి అయిన గురువు నీకు ఆత్మజ్ఞానాన్ని బోధించగలడు అంటాడు. అంటే తాను అనుభూతి పొందినప్పుడే దాన్ని బోధించగలిగేటువంటి ఇది వస్తూ ఉంటుంది. సో ఆత్మదర్శి అయినటువంటి గురువు నీకు ఆత్మజ్ఞానాన్ని బోధించగలడు. అందుకే ఒక గురువుని ఆశ్రయించు అర్జున అంటూ చెప్పినటువంటిది. ఆశ్రయించని అర్జునుడికి చెప్పడమే కాదు, తాను భగవంతుడైనప్పటికీ కూడా తాను వివిధ అవతారాల్లో వస్తూ ఉన్నప్పుడు ఆయన ఆచరించి, కృష్ణ భగవానుడిగా వచ్చినప్పుడు సాందీపుని ఆయన గురువుగా స్వీకరించినటువంటి వాడు. సో అది ఆ భగవంతుడు ఇక్కడ చెప్తున్నటువంటిది. నారదుల వారు కూడా అదే చెప్తున్నారు. ఇక్కడ నారదుడు ఆత్మదర్శి అయినటువంటి వాడు, అవధూత అయినటువంటి మహాత్ముడైనటువంటి వాడు. సో తన శిష్యుడిని కూడా ఓ బ్రాహ్మణుడా, ఇంతకుముందు కూడా ఓ మహాత్మాను కూడా సంబోధిస్తారు తన శిష్యుడైనటువంటి వ్యాసులు వారు కూడా సాక్షాత్తు ఆ భగవంతుని యొక్క అంశ. అదే విషయాన్ని కూడా ఆయనకు గుర్తు చేస్తాడు. ఇంతకుముందు మనం ఈ అధ్యాయంలోనే వచ్చినటువంటిది. ఓ బ్రాహ్మణుడా, ఈ విధంగా శ్రీకృష్ణ భగవాన్ చేత తొలుత వేద రహస్యమైనటువంటి ఆ భగవతత్వ జ్ఞానమును నేను పొందగలిగాను. తదుపరి ఆధ్యాత్మిక ఐశ్వర్యము మరియు ఆ దేవదేవుని సన్నిహితమైనటువంటి ప్రేమయుక్త సేవలు అనేవి నాకు లభించినవి.
అని చెప్తున్నారు. హరే కృష్ణ. భవానీ మాతాజీ భాష్యం చదువుతారా? హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. భాష్యం శ్రీల ప్రపాదుల వారికి జై. మంత్రోచ్చారణము ద్వారా శ్రీకృష్ణ భగవాన్ని సాహచర్యమును పొందుట అన్నది అతని ప్రత్యక్ష సాహచర్యమునకు అభిన్నమైనది. శ్రీకృష్ణుని చేరుటకు ఇది నిక్కముగా పూర్ణమైనట్టి మార్గము. అపరాధరహితముగా దశవిధ అపరాధములు భగవాన్ని సాహచర్యమును ఆ విధముగా పొందుట ద్వారా భక్తుడు భౌతికత్వ స్థాయిని అధిగమించి వేదవాన్మయ మర్మమును ఎరుగగల స్థాయికి చేరగలడు. ఆధ్యాత్మిక జగమున శ్రీకృష్ణ భగవాన్ని ఉనికియు అంతటా అవగతము కాగలదు. తన యందు మరియు గురువునందు అచంచల విశ్వాసం కలిగిన వానికి భగవానుడు తన ఉనికిని క్రమముగా ప్రకటము కావింపగలడు. అటు పిమ్మట భక్తుని యందు అష్టసిద్ధులు సుసంపన్నములు కాగలవు. అన్నిటికీ మించి అతడు భగవాన్ని పరివారంలో ఆంతరంగికునిగా గుర్తింపబడి ఆధ్యాత్మిక గురువుచే ఏదేని ఒక ప్రత్యేక భగవత్ సేవా కార్యము వసగబడును. శుద్ధ భక్తుడైన వాడు తన యందు నిక్షిప్తమై ఉన్న అష్టసిద్ధులను ప్రదర్శించుట కన్నను భగవాన్ని సేవించుట యందు అతికానురక్తుడై ఉండును. ఈ విషయములన్నింటినీ నారదుల వారు తన స్వానుభవం ద్వారా వివరించి ఉన్నారు. శ్రీకృష్ణ భగవాన్ని శబ్ద ప్రాతినిధ్యము నర్చించు విధానమునందు పూర్ణత్వం నందుట ద్వారా నారదుడు పొందిన సౌకర్యములన్నింటినీ మనుజుడు తప్పక పొందగలడు. గురుశిష్య పరంపరానుగతినుగా నారదునికి ప్రతినిధి అయినటువంటి శుద్ధ భక్తుని నుండి స్వీకరించినచో దివ్య మంత్రమును ఉచ్చరించుటలో ఎవ్వరును నిషేధింపబడరు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ మాత. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ముఖ్యంగా మనకి ఈ శ్రీల వ్యాసదేవుల వారికి నారదుడు బోధిస్తూ ఉన్నటువంటి బోధనలుగా ఇక్కడ ఈ దీంట్లో ఉన్నటువంటిది. సో అందుకే శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు, మంత్రోచ్చరణం ద్వారా శ్రీకృష్ణ భగవాను సాహచర్యము పొందుట అనేది అతని ప్రత్యక్ష సాహచర్యమునకు అభిన్నమైనది. అంటే ఆ నామ జపాన్ని చేస్తూ నామాన్ని స్మరిస్తూ ఉండేటువంటి, అంటే భగవంతుని గురించినటువంటి ఇదిలో ఉన్నప్పుడు ఆ భగవంతుడు అనుభూతమయ్యేటువంటిది. దీనికి మనకి గురువులు చైతన్య మహాప్రభులు వారి యొక్క సంఘటన, శ్రీరంగం వెళ్ళినప్పుడు అక్కడ ఉన్నటువంటి ఒక సాధారణమైనటువంటి బ్రాహ్మణుడు, అంటే ఎక్కువగా వేద జ్ఞానం లేక చదవలేనటువంటి ఆ భగవద్గీత పుస్తకాన్ని పట్టుకుని ఏడుస్తూ ఉండేటువంటి కళ్ళమటి నీళ్ళు వస్తూ, అంటే భగవద్గీతను చదువుతున్నటువంటి విషయాన్ని గురించి చెప్తే నాకు ఆ భగవద్గీత పట్టుకోగానే నిరంతరం నీళ్లు కారుతూ ఉంటాయంటే ఎందుకు అంటే చెప్తారట ఆయన, అంటే అటువంటి మహా దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు కురుక్షేత్ర రణరంగంలో అర్జునుడికి సారథిగా ఉంటూ ఆ కురుక్షేత్ర యుద్ధంలో ఎన్నో బాధలను అంటే ఆ విధమైనటువంటి భావన, అంటే భగవంతుని అనుభూతి మనర్చుకోవడం, అది చూడగానే ఆ భగవంతుడు అనుభూతి అని ఇక్కడ కూడా అదే చెప్తున్నారు. మంత్ర ఉచ్చారణ ద్వారా శ్రీకృష్ణ భగవాన్ని సాహచర్యము పొందుట అనేటువంటిది అతని ప్రత్యక్ష సాహచర్యమునకు అభిన్నమైనది. అంటే మనం జపం చేసేటప్పుడు ఆ భగవన్ నామాన్ని చేస్తూ ఉంటే ఆ భగవంతుడు మనకి దర్శించగలిగితే అది నిజమైనటువంటి మనం చేస్తూ ఉండేటువంటి జపం. అది శ్రీకృష్ణుడు చేరడానికి ఖచ్చితమైనటువంటి పూర్ణమైనటువంటి మార్గము. కాకపోతే అది ఇక్కడ చెప్తున్నట్లుగా మనకి నామాపరాధాలు లేకుండా, అంటే దశ విధమైనటువంటి అపరాధాలు లేకుండా మరి ఆ విధంగా చేయగలిగినప్పుడు అది సాధ్యమయ్యేటువంటిది. సో అందుకే మనకి ఈ శ్లోకంలో ఇవ్వబడుతూ ఉన్నటువంటి స్మస్మిన్ భావంచ కేశవః, స్వీయ భావము, స్వీయ సన్నిహిత ప్రేమానురాగము ఎవరిది? కేశవః, కేశవుడైనటువంటి శ్రీకృష్ణ భగవానుడు. శ్రీకృష్ణుడికి మరొక నామం కేశవ. సో మరి అటువంటి ఆ కేశవుడు అయినటువంటి ఆయన ఎందుకంటే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది ఆ భగవంతుడు, ఆ భగవంతుని యొక్క నామము వేరు కాదు అనేటువంటి చెప్పబడుతుంది. ఆ భగవంతుని యొక్క మంత్రాలు, అంటే
ఆ కేశవ శ్రీహరి మంత్రములు శబ్ద బ్రహ్మంగానే చెప్పబడుతూ ఉంటాయి, అంటే ఆయనే ప్రాతినిధ్యంగా చెప్పబడేటువంటిది. సో కనుకనే మరి ఆ భగవంతుడు అంటే ఆత్మజ్ఞానము పొందడం, తదుపరి భక్తితో ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి బోధనలను అర్థం చేసుకోవడం జరుగుతుంటుంది అని చెప్తారు. మరి కేశవుడు అంటే ఆ కృష్ణ భగవానుడు ఎవడో కూడా తెలుస్తుంది అని చెప్తారు, ఎవరో కూడా తెలుసుకోగలిగేటువంటిది. అదంతా కూడా భక్తి ద్వారా మాత్రమే. భగవద్గీతలో కూడా ఆయన చెప్తారు, నన్ను అర్థం చేసుకోవడం అనేటువంటిది భక్తియుతమైన సేవ ద్వారా మాత్రమే సాధ్యమవుతుంది. ఎన్నెన్నో విధానాలు చెప్తారు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ చెప్తారు. ఇవన్నీ వదిలేయి అర్జున, ఎందుకంటే భగవద్గీతలో ఎన్నో రకాలైనటువంటి విధానాలు భగవంతుని చేరుకోవడానికి చెప్తారు. చివరిగా భగవద్గీత యొక్క సారమంతా కూడా చివరిగా అన్ని వదిలేస్తుంది. చివరికి నాకు శరణ పొందు, నన్నే ధ్యానించు, నాకు నమస్కరించు అని చెప్పబడినట్లుగా. సో కాబట్టి మరి ఆయన యొక్క భక్తియుత సేవ ద్వారానే పొందవచ్చును అనేటువంటిది ఇక్కడ వ్యాసుల వారు చెప్తున్నారు. అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తున్నారు, వ్యాసుల వారి యొక్క స్వ అనుభవం ఇది నాచే అనుష్ఠింపబడినది కాబట్టి నిరంతరము కేశవుడి భావనలో ఉండుము అంటే తన శిష్యుడైనటువంటి వ్యాసులకు చెప్తున్నారు నారదుడు, దానినే అందరికీ బోధించు, దాన్నే వర్ణించు, ఎందుకంటే నీకు ఆ ఇది ఉంది, నీకు ఆ జ్ఞానం ఉన్నది అని చెప్తున్నారు. అంటే భాగవతాన్ని ఏం రాయాలో భాగవతంలో చెప్తున్నారు ఆయనకి. ఓ బ్రాహ్మణోత్తమ, నేను నీకు తెలిపినది అంతయు భగవంతుని వాణియే. ఇదంతా కూడా భగవంతుడు సాక్షాత్తు భగవంతుడు వేదాల ద్వారా ఇవ్వబడినటువంటి భగవద్వాణి అంటే వేదవాత్మయ, వేదవాణియే అని చెప్తారు. ఎవరు ఇక్కడ వ్యాసుల వారు చెప్తున్నటువంటిది, వ్యాసుడికి నారదుల వారు చెప్తున్నటువంటిది. భక్తి భావన పరిపూర్ణుడునైనటువంటి నేను దీనిని నిత్య జీవితమున ఆచరించి తిని, దాని వలన శ్రీకృష్ణ భగవానుడు తృప్తుడై నాకు ఆత్మజ్ఞానమును ఐశ్వర్యమును, ఐశ్వర్యం అంటే ఈ భౌతికమైన ఐశ్వర్యం కాదు, దేవర్షత్వం. ఆయన మనం దేవర్షి నారదుడు అని పిలుస్తాం. దేవర్షత్వం ఇక్కడ ఐశ్వర్యం అంటే ఆధ్యాత్మికమైన ఐశ్వర్యము, భౌతిక ఐశ్వర్యాలు కాదు. అనన్య భక్తి అంటే ఆయన చెప్తున్నారు, దాని వలన నాకు అంటే నేను ఆ విధంగా నిత్యము ఆ భక్తి భావన పూర్ణుడు, భక్తి భావనలో విశుద్ధమైనటువంటి భక్తితో, అనన్య భక్తితో మరి నిత్యము ఆచరించిన కారణంగానే ఏంటి అంతకుముందు చెప్పినట్లుగా ఆ నామాన్ని స్మరణం చేయడము, కీర్తించడము, కీర్తన చేయడము, పూజన చేయడము, ఆయన యొక్క వాటిని గురించి వినడము, శ్రవణం చేయడం, ఇవన్నీ కూడా. సో అవన్నీ చేయడం వల్ల, ఆచరించడం వల్ల ఆ కృష్ణ భగవానుడు తృప్తి పొంది, ఎందుకంటే ఆయన తృప్తిపరచడానికే నిరంతరం ఈయన సేవ చేసి ఈయన చేసేటువంటి ప్రతిదీ కూడా. సో అప్పుడు ఆయన తృప్తుడై ఆ నారదుడికి ఆత్మజ్ఞానము, ఐశ్వర్యము అంటే దేవర్షత్వం. ఇక్కడ ఐశ్వర్యము అంటే ఇక్కడ చెప్పబడినటువంటి ఆధ్యాత్మిక ఐశ్వర్యము అంటే దేవర్షత్వం. అలాగే ఆయన యొక్క ప్రేమ, అనన్య భక్తిని ప్రసాదించాడు, ఆయన యొక్క ప్రేమను పొందగలిగాను నేను అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ దీని అర్థము కొంతమంది గురువులు చెప్తుంటారు, ఇదంతా నేనేదో కల్పించి నీకు చెప్పింది కాదు, నువ్వు ఆ విధంగా అట్రాక్ట్ అవుతావని కల్పించింది కాదు, ఇది ఒక ఊహాగాన చిత్రం కాదు, దీనిని ఆచరించడం వల్ల నేను స్వయంగా ఫలితము పొంది దేవఋషిని అయ్యాను అని నారదుల వారు తెలియచేస్తూ ఉన్నటువంటి విషయంగా ఇక్కడ మనం తెలుసుకోవాల్సిందని చెప్తుంటారు గురువులు. కావున మనము కూడా అంటే వింటూ ఉన్నటువంటి మనం ఇక్కడ బయటకు వచ్చాం, దీంట్లో శ్రీల ప్రభుపాదుల వారు చెప్తున్న భాష్యం కాదు, అంటే భాష్యం మనకు ఇక్కడ ఆయన ఇచ్చినటువంటి విధానమే అక్కడ ఉన్నట్టు పదాలు ఉంది. ఇక్కడ మనం
అంటే మనం ఆచరించవలసినటువంటి విషయాన్ని గురించి చెప్తూ ఉంటుంటారు. సో మరి ఆ విధంగానే భగవత్ సంబంధంలో ఉన్నప్పుడే ఇదంతా అవగాహనము అవుతుంది అనేటువంటిది, దానికి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటిది, మరి శ్రీకృష్ణ భగవాన్ని ప్రాతినిధ్యమును అర్చించు విధానము పూర్ణత్వము నొందుట ద్వారా నారదుడు పొందినటువంటి సౌకర్యములన్నింటినీ మనిషి తప్పక పొందగలడు అనేటువంటిది. సో అందుకే ఇక్కడ చెప్తున్నారు, ఇదంతా కొన్నిసార్లు చెప్పుకుంటాం ఏదో చొల్లు కబుర్లు లేదా ఉట్టి ఊహాగానాలు అని, అది కాదు అని చెప్తున్నారు. దీనిని ఆచరించడం వల్ల నేను స్వయంగా పొందిన ఫలితము అని దేవర్షి అయినటువంటి విషయాన్ని నారదుల వారు తెలియచేస్తూ ఉన్నటువంటి విషయం అని చెప్తున్నారు. కావున మరి ఈ జనసామాన్యం కూడా భక్తిలో ఉండేటువంటి వాళ్ళు కూడా, భక్తిలో పురోభివృద్ధి చెందదలుచుకున్నటువంటి వాళ్ళు కూడా దానిని నిత్యము ఆచరించిన సో మన యొక్క ఈ భౌతికమైనటువంటి ఈ మాంస శరీరం ఏదైతే ఉందో, ఈ క్షీణించి నశించిపోయేటువంటి శరీరం పోయి, చావు పుట్టుకలు పోయి, నారదుడు వంటి దివ్యమైనటువంటి శరీరాన్ని మరియు ఆనందాన్ని పొందగలరు. ఇది ప్రతి ఒక్కరికి సాధ్యం. ఎందుకంటే భగవద్గీతలో చెప్తారు శ్రీకృష్ణ భగవాన్, ఆయన యొక్క భక్తి పొందడానికి ఏది లేదు, కుల లింగ మత వర్గ భేదం లేకుండా, స్త్రీ అయినా వైశ్యుడైనా శూద్రుడైనా చండాలుడైనా భక్తియుత సేవలో నెలకొనవచ్చు అని చెప్తుంటారు. సో కాబట్టి ఆ విధంగా పొందగలము అని చెప్తున్నారు. ఇంకా చెప్తారు, జీవుల ఐశ్వర్యం ఏమిటంటే కేశవుడి భక్తి చేయుట. జీవుల యొక్క ఐశ్వర్యం, మనకు ఐశ్వర్యం అంటే ఈ భౌతిక జగత్తులో 4 ఇళ్ళు కట్టుకోవడం, లేదా బంగ్లాకు ఏదో పెద్ద భవంతి నిర్మించుకొని, లేదా పెద్ద భవంతి లాంటి కారు ఏర్పరచుకొని, లేకపోతే ఏదో ఉన్నటువంటి చేయడం కాదు. కూడబెట్టి ఏదో భౌతికమైనటువంటి ఏది రానటువంటి నిజమైనటువంటి ఐశ్వర్యం ఏమిటంటే ఆ కేశవుడు యొక్క భక్తిని పొందగలగడం, భక్తిని చేయగలగడం. కేశవుడు యొక్క జాగృతి అంటే కృష్ణ చైతన్యంలో ఉండడం, చైతన్య మహాప్రభువులు వారు బోధించినట్లుగా, అది జీవుడి యొక్క నిజమైన ఐశ్వర్యము అని చెప్పబడుతుంది. సో ఇక చివరిగా ఆ వ్యాసుల వారిని కీర్తిస్తూ చెప్తారు ఈ శ్లోకంలో. ఎందుకు అంటే ఆయన చెప్తారు ఇక్కడ ఈ శ్లోకంలో వచ్చేటువంటి భావన, నీకు అపారమైన వేద జ్ఞానం తెలుసు వ్యాస, దీనిని నీవు సంపూర్ణం చేయగలవు, ఆ భగవంతుని గురించినటువంటి విషయాలు ఈ మానవాళికి అందించగలవు అన్నట్లుగా ఈ చివరిగా ఈ శ్లోకం, ఈ అధ్యాయంతో ముగుస్తున్నటువంటి ఈ శ్లోకం 40 దగ్గర ముగుస్తుంది. హరే కృష్ణ. అవును ప్రభు. హరే కృష్ణ. సో ఇక్కడ ఇంకా ఈ విధంగా చెప్తున్నారు, త్వమప్యధబ్బ సుశ్రుత విశ్రుతం విభోః సమాప్యతే యేన విదాంభుత్సితం ప్రాక్యాహి దుఃఖైర్ముహురర్దితాత్మనాం సంక్లేశ నిర్వాణముషంతి నాణ్యత. సో ఇంకా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి ఈ శ్లోకంలో ఈ విధంగా చివరిగా ఈ విధంగా చెప్తున్నారు, త్వం అపి అదభ్రశ్రుత విశ్రుతం విభో సమాప్యతే యేన విదాం బుభుత్సితం ప్రాక్యాహి దుఃఖైర్ముహురర్దితాత్మనాం సంక్లేశ నిర్వాణ ముషంతి నాణ్యత. త్వం నీవు, అపి కూడా, అభద్ర అంటే అపారమైన, అదభ్ర అంటే అపారమైనటువంటి, శృత అంటే శృతులు, వేదవాజ్మయం, విశ్రుతం వినియుంటివి, నీకు కూడా ఈ అపారమైనటువంటి వేద జ్ఞానం తెలుసు అని చెప్తున్నారు. విభోహో ఎవరి గురించిన వేద జ్ఞానము? శ్రీకృష్ణ భగవానుని గురించి కదా. సో విభో సమాప్యతే అంటే ఆ భగవంతుని సంతృప్తి నొందే విధంగా,
సమాప్యతే సంతృప్తి నొందెదరు, ఏనా దీనిచే, విదాం విద్వాంసులు, బుభుత్సితం ఆధ్యాత్మిక జ్ఞానము పొందాలి అనేటువంటి అభిలాషను కలిగి ఉన్నటువంటి వారు, ఆఖ్యాహి వర్ణింపుము, దుఃఖైహి క్లేశములచే, ముహు సదా అర్ధిత ఆత్మనాం దుఃఖభాగులైనటువంటి జనులు, సంక్లేశ దుఃఖములు, నిర్వాణం నివారణము, ఉశంతి నా బయటపడజాలరు, అన్యత ఇతర మార్గముల ద్వారా. అంటే ఆ భగవంతుని శ్రీకృష్ణ భగవానుని దివ్య లీలల ద్వారా భగవంతుని యొక్క భక్తియుత సేవ తప్ప అన్య మార్గమేది కూడా ఈ జనసామాన్యమును అంటే లేదా ఆధ్యాత్మిక జ్ఞానమును కోరినటువంటి అభిలాష కలిగి ఉన్నటువంటి వారిని ఎవరిని కూడా మరి ఏ ఇతర మార్గం కూడా వారిని ఈ దుఃఖాల నుండి, ఈ భవబంధనాల నుండి, మరి ఈ తాత్కాలికమైనటువంటి శరీర భావన నుండి, ఈ జనన మరణ చక్రాల నుండి బయటపడవేయజాలదు అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే ఆయన చెప్తున్నారు, కనుక అపార వేద జ్ఞానము ద్వారా నీవు ఎరిగి ఉన్నట్టి, ఎందుకంటే నీవు వేద జ్ఞానంలో శ్రీహరి లీలలను విస్తృతంగా వర్ణించమని చెప్తున్నారు. ఇక్కడ శ్రీకృష్ణ భగవాను దివ్య లీలను దయచేసి చక్కగా వర్ణింపవయ్యా అంటూ భాగవతంలో అంటే తాను యొక్క అసంపూర్ణానికి కారణం ఏంటి అని చెప్పారు. ఆ కారణాన్ని చెప్పి దానిని వివరిస్తే ఎవరికి ఉపయోగకరమో చెప్తూ ఉన్నారు. కాబట్టి ఓ వ్యాస, అపారమైనటువంటి వేద జ్ఞానాన్ని నీవు కలిగి ఉన్నావు, అపారమైనటువంటి వేద జ్ఞానము నీకు తెలుసు. కాబట్టి నీకు తెలిసినటువంటి ఆ వేద జ్ఞానం ఏంటి? మరి భగవద్గీతలో శ్రీకృష్ణ భగవానుడే చెప్తాడు, వేదాల యొక్క ఉద్దేశము, వేదాల యొక్క మొత్తం నన్ను తెలుసుకోవడమే అని చెప్తారు కదా. సో అదే ఇక్కడ చెప్తున్నారు. మరి వ్యాసుడు తెలిసిన వేద జ్ఞానం ఏంటి? శ్రీకృష్ణ భగవాను దివ్య లీలలు, అవన్నీ తెలుసు నీకు. వేదాల యొక్క ఉద్దేశము, వేదాల యొక్క అర్థము, ఆ భగవంతుని తెలుసుకోవడమే కదా. మరి అవన్నీ మహాభారతంలో రచించినటువంటిది, అక్కడ చెప్పాడు ఆయన భగవద్గీతలో చెప్పినటువంటిది. సో కాబట్టి అందుకే అంటున్నాడు ఇక్కడ నారదుల వారు, నీకు వేద జ్ఞానము తెలుసు, అపారమైన వేద జ్ఞానం తెలుసు, సాధారణమైనది కాదు, అపారంగా వేద జ్ఞానం తెలుసు. ఏంటి వేద జ్ఞానం? భగవంతుని లీలలు, భగవంతుని గురించి తెలిసినవి. కాబట్టి వాటిని దయచేసి చక్కగా వర్ణించవయ్యా, ఎందుకంటే అట్టి కార్యమే, ఎందుకంటే అట్టి కార్యము అంటే వీటిని వినడం వల్ల జీవుల దుఃఖాలు, ఈతి బాధలు పోతాయి అని చెప్తున్నారు. ఎలా అంటే అట్టి కార్యమే విద్వాంసుల జిజ్ఞాసను సంతృప్తి చెందించునదియు, సంసార కోరికలను తప్పించుచున్నట్టి ఆ జనసామాన్యము యొక్క క్లేశములను నివారించున్నది అయి ఉన్నది. సో కాబట్టి మరి ఆ అపారమైనటువంటి వేద జ్ఞానాన్ని కలిగిన నీవు ఆ వేద జ్ఞానంతో ఆ శ్రీకృష్ణ భగవానుని లీలలను విస్తృతంగా వర్ణించు. వాటిని తెలుసుకోవడం ద్వారా జీవులు దుఃఖాలు, ఈటి బాధలు అన్నీ తొలగిపోతాయి. విద్వాంసులు ఆధ్యాత్మిక జ్ఞానమునందు శ్రద్ధ గలవారు సంతోషపడతారు. మరి వారు సత్కర్మలు చేస్తారు, ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమవుతూ ఉంటుంటారు. మరి ఇంకా చెప్తున్నారు, వాస్తవమునకు అటువంటి దుఃఖముల నుండి బయటపడుటకు అన్య మార్గమేదీ లేదు. శ్రీహరి కథలే ఆ శ్రీకృష్ణ భగవానుని
దివ్య లీలలే జీవోద్ధరణ జరుగుతుంది. దాని ద్వారానే జీవోద్ధరణ జరుగుతుంది. శ్రీహరి యొక్క దివ్య కర్మలు లీలల వలననే జీవోద్ధరణ జరగగలదు. వేరే ఇంకొక మార్గము లేదు, అన్య మార్గము వేరొకటి లేదు అంటూ చెప్తూ ఉన్నటువంటిది. సో కనుకనే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నట్లుగా, హరే కృష్ణ. మాతాజీ ఎవరున్నారు ఇంకా చదువుతాను. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. భాష్యము బై శ్రీల ప్రభుపాద్ కి జై. శ్రీకృష్ణ భగవానుని దివ్య మహిమలను విస్తారముగా ప్రచారం చేయుటయే సమస్త భౌతిక క్లేశములకు ఏకైక పరిష్కారమని నారదముని తన ప్రత్యక్ష అనుభవం ద్వారా ధృవపరచుచున్నాడు. జనులలో 4 తరగతులు సుకృతివంతులు, 4 తరగతుల దుష్కృతులు గలరు. 4 తరగతులకు చెందిన సుకృతివంతులు శ్రీకృష్ణ భగవానుని ఆధిపత్యమును సమ్మతించి ఉందురు. తత్కారణమున అట్టివారు 1 కష్టము సంప్రాప్తించినప్పుడు, 2 ధనము అవసరమైనప్పుడు, 3 జ్ఞానమునందు పురోగతి చెందినప్పుడు, 4 భగవానుని గురించి మరింతగా తెలుసుకోవాలనను జిజ్ఞాసను పొందినప్పుడు ఆ దేవదేవుని ఆశ్రయమును శ్రద్ధతో స్వీకరింతురు. కనుకనే భగవానుని దివ్య జ్ఞానమును తాను ఇదివరకే పొంది ఉన్నట్టే అపార వేద జ్ఞాన రూపమున ప్రచారము గావింపుమని వ్యాసదేవుడు నారదునిచే ఉపదేశింపబడినాడు. ఇక దుష్కృతులు కూడా 4 రకాలుగా ఉన్నారు. 1 కేవలము కామ్యకర్మలయందే రతులయుండి తత్కర్మలను కూడియుండు క్లేశములచే ప్రభావితులయ్యేడివారు. 2 ఇంద్రియ ప్రీతి కొరకు దుష్కర్మలయందు రతులై తత్ఫలితంగా దుఃఖమును పొందెడివారు. 3 భౌతికముగా జ్ఞానవంతులైనను భగవానుని ఆధిపత్యమును అంగీకరింపని కారణంగా దుఃఖితులయ్యేడివారు. 4 సదా దుఃఖభాగులై ఉన్నను నాస్తికులుగా తెలియబడుచు ఉద్దేశపూర్వకముగా భగవన్నామమునే నిరసించెడి వారు. సుకృతులు దుష్కృతులు అనేది 8 తరగతుల జనులందరికీ శుభమును గూర్చుటకై శ్రీకృష్ణ భగవానుని దివ్య మహిమలను వర్ణింపమని నారదుడు వ్యాసదేవునికి ఉపదేశించి ఉన్నాడు. కావుననే శ్రీమద్ భాగవతము ఒక ప్రత్యేక తరగతికి చెందిన మానవులకు లేదా శాఖకు సంబంధించినట్టుది కాక స్వీయ శ్రేయస్సును మనశ్శాంతి కోరెడి శ్రద్ధావంతుడైన జీవునకు సంబంధించినదై ఉన్నది. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఇక్కడ భగవద్గీత భాగవతం గ్రంథాలు ఏదో ఒక కోవకు చెందినవి, ఒకళ్ళకు చెందినవి అనేది కాదు అనేటువంటి విషయాన్ని మరొక్కసారి స్పష్టంగా శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటిది. అలాగే వ్యాసుల వారికి నారదులు బోధించినటువంటి విషయంలో కూడా ఇక్కడ చెప్పబడినటువంటి అంశం, త్వం అపి అభద్ర శృత అంటూ చెప్తున్నటువంటి విశ్రుతం విభో సమాప్యతే ఏన విధాం బుభుత్సితం అంటూ చెప్పినట్టు. అంటే ఈ మరి ఓ మహానుభావ వ్యాసముని, నీ యొక్క జ్ఞానము అపారమైనటువంటిది కనుక నీవు భగవంతుని యొక్క ప్రసిద్ధమైనటువంటి లీలలను గానం చెయ్యి అని చెప్తూ ఉన్నటువంటిది. కనుక ఇక్కడ అంటున్నారు, అపార వేద జ్ఞానమును నీవు ఎరుగు ఉన్నావు కనుక దివ్య లీలలను వర్ణించు అని చెప్తున్నారు. ఎందుకంటే ఆ కార్యమే విద్వాంసుల యొక్క జిజ్ఞాసను సంతృప్తి చెందించును. అలాగే సంసార కోరికలలో తప్పించుచున్నటువంటి సామాన్య జనాన్ని, ఇక్కడ 2 రకాలైనటువంటి జనాలను కూడా ఇది ఆ భగవంతుని యొక్క దివ్య జ్ఞాన లీలలు ఉద్ధరిస్తాయి అనేటువంటి చెప్తున్నటువంటిది. ఏంటి ఇక్కడ చెప్తున్నటువంటి? సాధారణంగా ఉన్నటువంటి జనసామాన్యానికేమో ఈతి బాధలు పోతాయి, అంటే జీవుల యొక్క దుఃఖాలు ఈతి బాధలు అన్నీ కూడా పోతాయి. అలాగే మరి విద్వాంసులైనటువంటి వాళ్ళేమో, జిజ్ఞాసులైనటువంటి వాళ్ళు తృప్తి పడగలుగుతారు. అంటే ఆ విద్వాంసుల ఆధ్యాత్మిక జ్ఞానమునందు
శ్రద్ధ కలిగినటువంటి వారు ఇవన్నీ విని ఆనందాన్ని పొందుతూ ఉంటారు. సత్కర్మలు చేయడము, స్వామికి పూజలు చేయడము అన్నీ చేస్తారు. ఇవన్నీ కూడా మరి ఆ భగవంతుని ఉం, వల్ల ఆ భగవంతుని నామం నామం వల్లనే ఆ దివ్య మహిమలను వలన మాత్రమే సాధ్యమవుతుంది, వేరొక మార్గం లేదు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఆ దేవదేవుని యొక్క స్మరణము, కీర్తనము, ఆ చింతనం చేయటం వలనే పూర్ణ జ్ఞానము లభిస్తూ ఉంటుంది అనేటువంటి చెప్పండి. కాబట్టి మరి అన్ని విధాలైనటువంటి జిజ్ఞాస పూర్ణమవుతూ ఉంటుంది అని చెప్తుంటారు. సాధారణంగా ఇక్కడ మనకి భగవద్గీతలో కూడా చెప్పబడినటువంటి 2 రకాలైనటువంటి జనులు, దుష్కృత, సుకృత అని చెప్తారు. 4 రకాలైనటువంటి వాళ్ళు నన్ను ఎప్పుడూ కూడా ఆశ్రయించరు అర్జున అంటూ చెప్తారు. అక్కడ భగవద్గీతలో వస్తూ ఉంటుంది. మరొక 4 రకాలైనటువంటి మహాత్ములు నాకు పూజ చేస్తారు, నన్ను ఆశ్రయిస్తారు అంటూ చెప్తారు. ఆ భగవంతుణ్ణి ఆశ్రయించేటువంటి వాళ్ళు సుకృతులుగా చెప్పబడేటువంటిది ఆ భగవంతుని యొక్క ఆధిపత్యాన్ని సమ్మతించేటువంటి వాళ్ళు. కాబట్టి భగవంతుని యొక్క ఆధిపత్యం, ఇప్పుడు మనం ఎవరినైనా ఏదైనా కోరుకుంటున్నాము అంటే వాళ్ళ దగ్గర అది ఉంది అని వాళ్ళని మనము ఒప్పుకుంటున్నాం, వాళ్ళ దగ్గర నుంచి మనం పొందగలము అని. అంటే వాళ్ళ యొక్క ఔన్నత్యాన్ని మనం అంగీకరిస్తేనే కదా వాళ్ళ నుండి మనం ఏదైనా కోరుకునేటువంటిది, అది ఏదైనా కావచ్చు. సో కనుకనే ఆ భగవంతుని యొక్క ఆధిపత్యాన్ని, అంటే ఆయనకు శరణజొచ్చేటువంటి వాళ్ళు అని అర్థం. ఇక్కడ ఆయన భగవద్గీతలో నాకు శరణజొచ్చేటువంటి వాళ్ళు అంటూ చెప్తారు. వాళ్ళు ఎవరంటే కష్టాల్లో ఉన్నటువంటి వాళ్ళు, సిరి సంపదలు కోరుకునేటువంటి వాళ్ళు, జ్ఞానాభిలాషులైనటువంటి వాళ్ళు, ఆ పరతత్వాన్ని గురించి తెలుసుకోవాలి అనేటువంటి జిజ్ఞాస ఉన్నటువంటి వాళ్ళు, మొత్తం 4 రకాలైనటువంటి వాళ్ళు ఆ దేవదేవుణ్ణి ఆశ్రయించేటువంటి వాళ్ళు. అటువంటి వాళ్ళు ఆ భగవంతుని దివ్య జ్ఞానమును మరి పొంది దాని ద్వారా సంతోషపడి ఆనందపడేటువంటి విషయాలు. కనుకనే అటువంటి వేద జ్ఞానమును ప్రసారం చేయమని వ్యాసుల వారికి నారద దేవర్షి నారదుడు చెప్తూ ఉన్నటువంటి ఉపదేశిస్తూ ఉన్నారు అని చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదులు ఒక రకంగా. అలాగే ఇక ఈ జనసామాన్యమైనటువంటి వాళ్ళు, ఎందుకంటే వీళ్ళు ఆ భయంకరమైనటువంటి సాంసారిక కేశాలలో బాధపడేటువంటి వారికి ఆ దుఃఖ నివృత్తికి కూడా భగవన్నామం ఉపయోగపడగలుగుతుంది అని చెప్తూ ఉంటుంటారు. సో కనుక అలా మరి దుష్కృతులైనటువంటి 4 రకాలైనటువంటి వాళ్ళు కూడా కేవలము కామ్యకర్మలందే రతులై ఉండి తత్కర్మలను గూడి ఆ కర్మలలో ఉన్నటువంటి క్లేశాలతో ప్రభావితులయ్యేటువంటి వారు. అందుకనే మనం చేసే కర్మలు మనల్ని ప్రభావితం చేస్తుంది, తదుపరి జన్మ మనకు మన యొక్క కర్మల ద్వారానే వస్తూ ఉంటుంది అని చెప్పుకుంటాం కదా. అలాగే ఇక ఇంద్రియ భోగ వాంఛకే దుష్కర్మలు చేసేటువంటి వాళ్ళు, అందులో మొదటి రకమైనటువంటి వాళ్ళు సాధారణంగా మహామూఢులుగా చెప్తూ ఉండేటువంటి వారు అక్కడ కదా. సో అలాగే ఇంద్రియ పూర్తి కొరకే దుష్కర్మలను చేసేటువంటి వాళ్ళు, అలాగే భౌతికంగా జ్ఞానవంతులైనను ఆధిపత్యము అంగీకరింపని కారణంగా దుఃఖితులయ్యేటువంటి వారు, ఇక 4వ రకమైనటువంటి దుఃఖభాగులై ఉండి నాస్తికులుగా పిలువబడేటువంటి వాళ్ళు, అంటే ఉద్దేశపూర్వకంగానే ఆ భగవన్నామాన్ని నిరసించేటువంటి వాళ్ళు, అసుర భావాలు కలిగిన వాళ్ళుగా చెప్పబడి వాళ్ళు. సో ఈ విధంగా మరి శ్రీమద్ భాగవతం అంటే ఆ భగవంతుని యొక్క, ఆ కేశవుడి యొక్క, శ్రీహరి శ్రీకృష్ణ భగవానుని యొక్క దివ్య లీలలు ఈ 8 రకాలైనటువంటి మానవులను, సుకృతులు దుష్కృతులు అనేటువంటి ఈ 8 తరగతులకు చెందిన జీవులందరికీ కూడా సుఖాన్ని చేకూర్చేటువంటిది. అదృష్టశావత్తు ఎవడైనా మరి అంటే విద్యావంతులైనా అవిద్యులైనా
అంటే మొదటి రకం వాళ్ళైన సుకృతులైన దుష్కృతులైన ఆ భగవంతుని యొక్క లీలలను గురించి, దివ్య మహిమలను గురించి విన్న, చదివిన, ఏదన్నా అవకాశం లభించి, ఎక్కడన్నా ఎప్పుడో అవకాశం లభించి చేసిన వాళ్ళలో మార్పు కలిగేటువంటి, అందుకనే సుకృతులు దుష్కృతులు అనేటువంటి ఈ 8 రకాలైనటువంటి తరగతుల జనులందరికీ శుభాన్ని కూర్చడానికి శ్రీకృష్ణ భగవానుని దివ్య మహిమలను వర్ణించమని నారదుల వారు వ్యాసదేవునికి ఉపదేశిస్తూ ఉన్నాడు అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. సో ఎందుకంటే ఇక్కడ చెప్తూ ఉంటుంటారు, ఆ దేవదేవుని యొక్క స్మరణము, కీర్తనము, చింతనము చేయటం వల్లే పరిపూర్ణ జ్ఞానము లభిస్తుంది. దాని ద్వారా అన్ని విధాలైనటువంటి జిజ్ఞాస పూర్ణమవుతూ ఉంటుంది. భయంకరమైన సంసారిక క్లేశములతో బాధపడి వారికి దుఃఖ నివృత్తికై భగవన్నామ గుణ సంకీర్తనము, ఆ ప్రభువు యొక్క లీలలు, గుణాలు యొక్క వర్ణన దివ్య ఔషధం లాగా పనిచేస్తుంది అని చెప్తారు. ఈ సంసార చక్రం నుండి విముక్తి పొందుటకు ఇంతకు మించి మరొక ఉపాయము ఏదీ లేదు అంటూ చెప్తున్నారు. కనుకే అపార వేద జ్ఞానము ద్వారా శ్రీకృష్ణ భగవానుని దివ్య లీలలను చక్కగా వర్ణింపుము. అట్టి కార్యమే విద్వాంసుల జిజ్ఞాసను సంతృప్తిపరచును మరియు సంసార కోరలలో తప్పించునట్టి జన సామాన్యము యొక్క కష్టాలను నశింపచేయును. మరి వాస్తవమునకు దుఃఖము నుండి బయటపడటానికి అన్య మార్గము వేరొకటి లేదు, ఇది ఖచ్చితము అంటూ చెప్తూ ఉంటారు గురువులు, ఆత్మదర్శులైనటువంటి వారు చెప్పబడుతూ ఉన్నట్టు శ్రీల ప్రభుపాదుల వారు కూడా చెప్తున్నటువంటిది. సో కనుకనే శ్రీమద్ భాగవతం ఒక ప్రత్యేకమైన తరగతి చెందిన మానవులకు లేదా శాఖకు సంబంధించినది గాక స్వీయ శ్రేయస్సును, మనశ్శాంతిని కోరేటువంటి శ్రద్ధావంతుడైనటువంటి జీవునకు సంబంధించినదై ఉన్నది. సో ఈ విధంగా శ్రీమద్ భాగవతమునందు నారదుల ద్వారా వ్యాసదేవునికి భాగవత ఉపదేశము అనేటువంటి ప్రథమ స్కందంలోని 5వ అధ్యాయానికి భక్తి వేదాంత భాష్యం, ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఇది ఈ అధ్యాయానికి సమాప్తము. సో ఏదైనా మనం ఇక్కడ మీరు వింటూ ఉన్నారు అంటే అది శ్రీల ఈ గురు పరంపరలో, ఎందుకంటే గురు పరంపరలో ఒక ప్రామాణికమైనటువంటి గురువు నుండి వినాలి అని అంటాం. సో మరి నాలాంటి అప్రామాణికుడు చెప్తూ ఉన్నప్పుడు ఇక్కడ చెప్తూ ఉన్నది శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి, సో ఆయన చెప్తున్నదిగా భావించి వింటే అది సరైనటువంటి ఫలితాలను ఇవ్వగలిగేటువంటిది. ఎందుకంటే నేను మీలో ఉన్నటువంటి వాళ్ళలో కూడా అంటే కూడా కొంత అల్పమైనటువంటి విధానంలో కూడా ఉండి ఉండవచ్చు, నాకంటే ఆధ్యాత్మికంగా కొంతమంది మీలో ఉండి చెంది ఉండవచ్చు, నాకు ఈ అవకాశం ఈ విధంగా వచ్చినటువంటిది. సో కానీ ఏది ఏమైనా వింటూ ఉన్నటువంటిది శ్రీల ప్రభుపాదుల వారి ద్వారా వారు ఏం చెప్పారో, ఏం బోధిస్తున్నారో ఆ విషయాలను చదివి వినిపిస్తున్నాం, వారి ద్వారా మీరు వింటూ ఉన్నటువంటిది. హరే కృష్ణ. జస్ట్ పోస్ట్ మ్యాన్ టైం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద కీ జై.